อความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม เจริญปอน เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชน คนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้า อาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานข้าวปี้น้องบ้านเฮากู้หอหลังคาเฮือนเนาะ นะ ตื่นจืนกั๋นขึ้นมาแล้วนะ ก็มาฟังรายก๋านเลย รายก๋านนี้ก็มีจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง ซึ่งวันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้มาฮับผิดชอบดำเนินรายก๋าน ตั้งแต่เวลานี้เป๋นต้นไป 2 ชั่วโมง ศรัทธา จ๋นเถิง 5 โมง พอเถิง 5 โมง ตุ๊ลุงก็ตัดสัญญาณไปตังลุ่ม อาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านคลื่นสีขาวเฮาก็จะได้เข้ารายก๋านแถมเอี้ยนะ ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นวันนี้ พร่ำว่าเป๋นวัน วันนี้เป๋นวันศุกร์แล้วเนาะ ศรัทธาญาติโยม พร่ำว่าเป๋นวันศีลตวย เป๋นวันศีล วันพระวันศีลตวย ศรัทธาญาติโยมตังหลาย วันนี้เดือนเก๋งดับวันนี้เนาะ วันพูกก็เดือน 12 จะออกแล้วนะ 12 เหลือแถมสองศีลก็จะเถิงเทศกาลลอยกระทง เดือนจี๋ปี๋ใหม่เนาะ โอ้ วันเวลาล่วงเลยผ่านไปโว้ย ศรัทธา เทศกาลของเฮา เดี๋ยวนี้ก็ยังอยู่ในเทศกาลเนาะ กาละตานกฐิน แต่ละวัดแต่ละวา กะเดี่ยวตะบึดตุ๊ลุงใต้รายก๋านก็จะมาประกาศข่าวสารงานบุญ ป้อออกศรัทธาได้ยินกั๋นเนาะ ตี้ครูบาอาจ๋ารย์เปิ้นส่งเฟซส่งไลน์มาก็ดี เป๋นก๋านกระตุ้นเนาะ แล้วก็ปี้น้องบ้านเฮาตี้อยู่ตางเมืองเป้าเมืองฝางเปิ้นได้ยินเนาะ นะ เปิ้นได้ยินเปิ้นก็จะมา โอ้ บ้านเฮาจะมีกฐินวะนั่นน่ะ บ้านเฮาบ้านเกิดนี่นะ แล้วเปิ้นก็ไปสร้างหลักปักฐานตี้อื่น ไปเป๋นมั่งเป๋นมีเนาะ ตี้อื่นตี้ไก๋ แต่ว่าบ่ลืมญาติกาวงศาปี้น้องตี้อยู่ตางบ้านเกิดเมืองนอน โทรหากั๋นอยู่นั่นน่ะ ตุ๊ลุงขอเป๋นสื่อกลางเนาะ ศรัทธา เป๋นจุดศูนย์กลาง เป๋นสื่อกลางนะ เวลาว่าเปิ้นจะโทรมาเนี่ย เปิ้นก็จะได้ยินกั๋นเอกอะนะ ได้ยินกั๋น เขาก็อยู่สุขสบายดีแต๊ อันนี้เนาะ เปิ้นจะกิ๋นจะตานวันนั้นวันนี้เอกอะนะ อ้าว กะเดี่ยวก็มาตักตายตังคลื่นวิทยุเฮาเนาะ ตี้เปิ้นมีบุญหู โสตประสาทหูเขาตี้เฮาได้ฟังอะ รายก๋านต่างๆ เนาะ มีหลายช่องหลายสถานี กะเดี่ยวก็มาเอิ้นเอ่ย เฮาไหว้พระไว้ก่อนเนาะโลงเนาะ โลงบ้างเขาตื่นมาแล้วบ่ โลงโอน โลงโอน เด็กหญิงโอนนะ ลุกมา ลุกมาไหว้พระ แม่บุญพินเขาตึงโลงตึงหลาย ไหว้พระเพื่อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลพร้อมกั๋นเนาะ เอา ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วบ่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อยเนาะ ก็ขอขจัดปัดเป่านะ ตี้ปิ๊นอสนีจังไรตังหลายเนาะ ตี้อันบ่ดีบ่งามอยู่ในครอบครัวก็ดี คุ้มหัวหอเฮือนเฮา เสน่ห์จังไร อันกึ๊ดอันจ๋าตังหลาย หนีไก๋แสนวาเนาะ หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้ปิ๊นมังคละปิ๊นมงคล เข้าบ้านเข้าจ้องเข้าหอเข้าเฮือนเนาะ ตี้ปิ๊นมงคลแก้วแหวนแสนสิ่งเนาะ หลิ่งกั๋นมาอี้นะ แล้วก็ตี้บ่ดีลืมนะก็คือ ปิยวาจา ทำจิตใจ๋แจ่มจื้นเบิกบาน แล้วก็ยิ้มแย้มแจ่มใส จะไปลืมยิ้มนะลุงเน่อ วันนี้คุณยิ้มหรือยัง นี่ อันเฮายิ้มนี่นะ จิตใจ๋แจ่มจื้นเบิกบานนะ คนใก้ชิดเฮานี่มันก็จะมาอู้มาจ๋าตวย กั๋นเฮาแป๋งหน้าเก๋าเหงา กำบ่าเก่านะ หน้าเก๋าเหงาอย่างงูโศกอะ ใผๆ เข้าใก้นี่นะ อย่างอั้นนี่มันต้านะ ยิ้มแย้มแจ่มใส อู้ม่วนจ๋าหวานกับลูกกับเต้านะ กับลูกกับหลานนะ ขอคุณพระติตะไลยรัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน จงได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ได้ใจ๋ ได้อันสืบศาสนากั๋นไป ปิ้นทรงปิ้นทรงไป ศรัทธาเนาะ อยู่ก้ำจูปู๋จาวาระพุทธศาสนาขององค์สรีสัพพัญญูพระพุทธเจ้าไปเถิงเหิงนาน เสี้ยงจิรัตติกาลยาวนานเนาะ สุดจินไม้ก็ได้จินโหล สุดจินโผก็ได้จินเม เนี่ยนะ ก้ำกิ่วกั๋นไปนะ ปี้ฮู้สองน้องฮู้นึ่ง วันนี้เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์ก็เอาหน่วย วันนี้ก็พร่ำว่าเป๋นวันดีอะนะ อาจ๋ารย์ในวันนี้ก็เป๋นวันนี้อัน วันดีอะตุ๊ ก็ดีก็มาตานก็เข้าว่าแล้วนะ เอวังโหตุ อาจ๋ารย์ในวันนี้ก็เป๋นวันดี วันนี้เป๋นเก้ากองนี่มันดีเลย มันดีเลย เอวัง ดีและอาจ๋ารย์ในวันนี้ก็เป๋นวันเก้ากอง เจ้าว่าไอ้นะ อันนี้เปิ้นได้ติวปอกให้กะ ขอบคุณตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านพระอาจ๋ารย์เปิ้นก็บริหารตังวิทยุลิงก์สัญญาณเพลงออกไป โอ้ย ตังแม่เสนเขานะ เปิ้นอยู่ปู๊นบ้านกอก เปิ้นไปอยู่ตวยลูกเปิ้นเจียงใหม่ โอ้ย เพลงถูกใจ๋ตุ๊ลุง นี่ เปิ้นว่าฟังเพลงโมนย้อนยุคสมัยเป๋นบ่าวเป๋นสาวนะ เพลงโมนดีอมตะนิรันดร์กาล แม่ไพบ้านขว้างดูเนาะ เปิ้นโทรมาก่อนหน้านี่นะ หลายๆ ท่าน ปี้น้องตางดอยสะเก็ดตวยอี้นะเนาะ แล้วก็ขอบคุณตางอาจ๋ารย์พระครูเฮากะเนาะ วิสุวัฒน์ วรกิจโจ วิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีในพระเดชพระคุณหลวงพ่อท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์เน่อ ตั้งอยู่ตี้ ณ วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปี้เจริญ จ๋ำเริญ โชติธัมโม วัดสันโค้ง ตุ๊ปี้ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ต้องขอกราบขอบคุณเน่อ ตุ๊ปี้เจริญ แล้วก็สถานีบ้านทุ่งเรดิโอ ลุงดมนี่เปิ้นจะเปิดฮับสัญญาณนี่ 5 โมงกะเน่อ ตี 5 เถิง 7 โมง ถ้าว่าบ่ายแถมบึดนี่ เมื่อแลงบึดนี่ก็ 3 โมงเถิง 4 โมงนะ บ้านทุ่งเรดิโอนี่นะ สถานีวิทยุอันนี้ก็แดนดินถิ่นล้านนา 103.50 โดยคุณรุจิสมบัติ เงาคำนะ ตั้งสถานีอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ เปิ้นก็เปิดลิงก์สัญญาณตั้งแต่ตี 3 ไปจ๋นเถิง 7 โมงเลย ตุ๊ลุงก็นะว่าจบรายก๋านตุ๊ลุงติ้ววิทยุไปฟังได้นะ ไปฟังปู๊น จู้ตี้โฮงโคนึ่งข้าวตวยฟังตวย แล้วก็สถานีมนต์เสียงธรรมนะ จากแม่แจ่มนะ 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าวัดวัดบุพารามนะ ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ขอขอบคุณตางตุ๊ปี้อุทัย ตุ๊ปี้อุทัยนี่เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ คลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ นี่เปิ้นก็ฮับสัญญาณตั้งแต่ตี 4 นะ ยังมาเต๊อะ ตี 4 เถิง 7 โมงเหมือนกั๋นเน่อ ถ้าตางนึ่งบ่ได้ยินก็ฟังตางนึ่งไหลไปเต๊อะลุงเอ้ยเนาะ ป่านึ่งมันมีเห็ดก็ไปแถมป่านึ่ง อันนี้ไหน ไปผ่อร้านนี่ลอ เขาอันขายครัวมีเหรอ ขายครัวมันมีเหรอจีน่ะ มีกับผักกาดอะดู แล้วก็สถานีของอันคลื่นธรรมะเพื่อชุมชนนี่มันได้ฟังเต๊อะเนาะ โอ้ย อินดูสายใต้ คนเฒ่าเขาเหงา โทรมาถามอยู่ใจ๋ๆ เยียะบ่ได้ยิน พระเอาหลักตุ๊นะ โอ้ ก็เปิ้นปิดปรับปรุงในหลวงเอ้ยเนาะ เปิ้นปิดปรับปรุงว่า เข้าใจ๋เหรอ เปิ้นปิดอะ น่ะ มันช็อตกา น่ะ ก่อนเปิ้นปิดมันก็ช็อตนะกา ก็รอสักวันสองวันก็จะได้ยินเนอะ ก็นี่ครอบคลุมไปไก๋เนอะ เปิ้นเพิ่มวัตต์ขึ้นมาแถมหน่อยนึ่งนะ ครอบคลุมไปไก๋ ถ้าสมมุติเนาะ อยู่ตางบ้านแม่ครู แม่ครูลาวัลย์เขาตางเมืองจีก็นี่ได้ยินเนาะ นะครับนี่นะ สายตรงนะ แล้วก็คลื่นใหม่ของเฮานี่เปิ้นฮับสัญญาณ ตั้งแต่ตี 2 ไปเนอะ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอดปู้นเนอะ ครอบคลุมไปตางอำเภอฮอด ดอยเต่า แล้วก็อมก๋อยบางส่วนตวยนะ ขอบคุณเนอะ สถานีวิทยุทุกคลื่นทุกช่อง ฟังตางแอป ตางไลน์ ตางเฟซบุ๊กของวัดฝายหินก็ดี ฟังย้อนหลังได้ ศรัทธาญาติโยมตังหลายเนาะ ขอบคุณทุกๆ สถานีนะ ตี้เปิ้นลิงก์สัญญาณไปเป๋นตี้เรียบร้อย อ้าว ศรัทธาญาติโยม ต๋อนนี้ไปจะเอาโอวาทเนาะ มาอู้มาจ๋าก่อน บ่ใจ้เป๋นกำสอน กำสั่งกำสอนของพระปุทธเจ้าเน่อ แต่เป๋นโอวาทตี้ต้านธนัญชัยเศรษฐีนะ ตี้ได้หื้อไว้กับนางวิสาขาก่อนตี้เปิ้นจะออกเฮือน คือไปลุงตั้งนะ ไปเป๋นไป๊เปิ้นนี่นะ ซึ่งก็ถือว่าเป๋นอันข้อพึงปฏิบัติตี้ดีสำหรับสตรีทั่วไป จึงได้นำมากล่าวไว้ ณ ตี้นี้เนาะ อันนี้นะ เป๋นโอวาทเปิ้นเน่อ เอ้ย หล้าเอ้ย หล้าจะไปเป๋นไป๊เปิ้นนะ ป้อเปิ้นก็สั่งก็สอน จะไปกิ๋นเหล้าเน่อ ตุ๊ลุง พระอาจ๋ารย์ อี่แม่ใค่ถามปัญหาหน่อยเหรอ ปัญหาหยัง ลูกไป๊แม่เมาเหล้า ก็เรื่องใผเรื่องมันนี่เนาะ โอวาท 10 ประก๋านเนาะ ในก๋านตี้เป๋นแม่ศรีเรือนนี่นะ นึ่ง ไฟในอย่านำออก นี่ก็หมายเถิงบ่ควรตี้จะนำความลับหรือว่าเรื่องตี้บ่ดีบ่งามในครอบครัวเนี่ย ไปบอกไปเล่าหื้อคนภายนอกได้ฮับฮู้ได้ฟังนะ เฮ้ย เป๋นว่าสูเขาอยู่อี้นะ มันละโมนเหยนะ มันปากฮอผ่อหน้ากั๋นนี่ อยู่ใจ๊คาเดียวกั๋นน่ะ เปิ้นจะติจะตวายอี้นะ ข้อสอง ไฟนอกก็อย่านำเข้านะ สมมุติว่าเฮาไปเยียะก๋าน ไปเก็บลำไย หมอนั่นเล่า หมอนี่เล่า อี่นั่นเล่ามึงวะ อี่นั่นเล่ามึงวะ อี้นะ ก็หมายเถิงบ่ควรตี้จะนำมานินทา ร้ายเสียดสี โดยความอิจฉาริษยานะ จากบุคคลภายนอกนำมาสู่ครอบครัวเฮา คือหมายความว่าเอาขยะตังปู้นน่ะ ตังนอกปู้นน่ะ เอามาเทไว้ในก๋างเฮือนเฮาเนี่ย คันผัวมันฟัง ผัวมันหันแล้วก็เดือดนี่ ผิดพ้องหมองใจ๋กั๋นนี่ อันจะเป๋นเหตุหื้อเกิดตี้บ่ดีบ่งาม ความบาดหมางกั๋นขึ้น มันว่าเปิ้นแต๊กาสู มันว่าอั้นแต๊กา ขอปะมันเกินเต๊อะ จะจูดงอนมันก็ เออ เอี้ย เออ มันเล่าขวัญโตนะ ไอ้น่ะ สมมุตินะ โห ไอ้คำอะ เอาว่าสูอันนี้ ไปเอากำนอกมาส่อกั๋นนะเนาะ เอาข้อสาม พึงหื้อแก่คนตี้หื้อนะ หมายเถิงคนตี้เกยมากู้ มาเกื้อหนุน เกื้อหนุน เอื้อเฟื้อ ควรมีน้ำจิตน้ำใจ๋ไมตรีตอบแตน เมื่อมีผู้มาหยิบยืมเนาะ มาหยิบยืมเข้าของเงินทองก็ดี ก็ควรหื้อแก่คนตี้นำมาหื้อ มาคืนเต้าอั้นนะ หมายความว่า อันนี้มันมายืมอี้เนาะ แต่มันเป๋นลูกหนี้ตี้ดีอะ ศรัทธาเปิ้นมีดอก ลูกหนี้เลว ลูกหนี้ดี ตี้ยืมแล้วมันเครดิตมันดีอะนะ อันขอยืมเต๊อะ ขอยืมด่วนยืมฝ่ายเต๊อะ เอาเดือนเดียวน่ะนะ มันสักหมอก 20 วันมานะ มาหื้อแล้วอี้นะ เออ นี่เครดิตดีก่ะ ข้อตี้สี่ พึงอย่าหื้อแก่คนตี้บ่หื้อ คือหมายเถิงคนตี้บ่เกยเกื้อหนุนเฮา บ่เกยเอื้อเฟื้อนะ บ่มีน้ำใจ๋ แต่ก็บ่ควรทำใจ๋กว้างกำล้ำไป หรือว่าหน้าใหญ่ใจ๋โต ผู้ตี้เกยมาหยิบยืมเฮาไปแล้วนะ แล้วก็บ่นำคืนมาส่งไว้นะ คราวต่อไปนั้นนะ ลูกเอ๋ย จะไปหื้อหยิบยืมซ้ำปอสองเน่อ บ่ควรหื้อเน่อ อี้นะ เออ เนี่ย จ๋ำไว้เน่อ ศรัทธาเนี่ย ใผเป๋นลูกหนี้นะ ไปยืมสตางค์เปิ้นแล้ว เอ้ย เอา ยืมเปิ้น โอ้ กำขนาดได้ยืมเปิ้นว่าเป๋นมิตรกั๋นว่ะ เวลามาทวงเนี่ยเป๋นศัตรู๋กั๋นว่ะ ถ้าไปยืมใผแล้วมันตึงฮู้แก่ใจ๋เนาะ นะ จะไปเต็ดไม้ถุมตาง เต็ดหนามถุมตางเปิ้นว่านะ ไปยืมเปิ้นแล้วนี่นะ อย่าเฮาไปแปะเปิ้นนะเนาะ กั๋นว่าไปแกะกิ๋นไอ้อือนะ วันนี้แปะนะ มันผูกหมีนะ แต่ไป ถ้าไปแปะแถมนั้นบ่ได้ เอาอันเก่ามาใส่ก่อน แม่ก้าเปิ้นว่าอย่าง เนาะ อ้าว ข้อตี้ห้า พึงหื้อแก่คนตี้หื้อและบ่หื้อ หมายเถิงหื้อสิ่งตี้ คนตี้หื้อแล้วก็หมายเถิงบ่หื้อเนี่ย หมายความว่าจาใด หมายเถิงก๋านสงเคราะห์ญาตินั่น แล้วก็มิตรสหาย แม้ว่าเขาจะนำมาคืนก็ต๋าม บ่นำมาคืนก็ต๋าม เมื่อหันว่าเป๋นก๋านสมควร หรือว่าเขาเป๋นคนตี้ดีควรแก่ก๋านเกื้อกูล เกื้อหนุน อนุเคราะห์สงเคราะห์นะ ก็ควรหื้อไปเต๊อะอี้นะ หื้อไปเต๊อะ มาอัน เต๊อะอันเปิ้นยากไร้เข็ญใจ๋ลำไปนะ ก็ควรหื้อไปเต๊อะอี้นะเนาะ ข้อตี้หก พึงนั่งหื้อเป๋นสุขเนาะ เนี่ย นั่งหื้อเป๋นสุขจาใด ก็ก๋านนั่งนี่ก็คือนั่งหื้อตี้เหมาะสมควรอันควรน่ะนะ บ่เกะกะ เป๋นนั่งขวางหนตาง ก่อนนี่เฮาหยามนั่งก้าโค้งขึ้นไดอะ นั่งก้าโค้งขึ้นไดนะ อันนี้บ่พึงตี้นั่งเกะกะขวางตางเปิ้นเนี่ย บ่ต้องคอยลุกหลีก เมื่อป้อสามี แม่สามี ผู้ใหญ่เดินเข้ามาผ่านมาเนี่ย เฮาก็ลุก อันหื้อเปิ้นปิ๊ดเตยปิ๊ดเตยน่ะ บ่นั่งตี้สมควร บ่ควรนั่งตี้ว่าจะมานั่งก้าขึ้นไดก้า เมื่อเปิ้นจัดก๋านจัดงานเสร็จเรียบร้อยแล้วเนาะ ก็ค่อยนั่งดี นั่งแตบ นั่งเปงนะ ข้อตี้เจ็ด ศรัทธาญาติโยมตังหลาย นี่เป๋นกำโอวาทของท่านนันชัยเศรษฐี เปิ้นหื้อโอวาทกับลูกเปิ้นสุชาดาเนาะ วิสาขา วิสาขาเนาะ ข้อตี้เจ็ดนี่ พึงนอนหื้อเป๋นสุขเนาะ หมายเถิงควรตี้จะนอนหลังป้อสามี แม่สามี ป้อผัวแม่ผัวเนาะ อู้ง่ายๆ หรือว่าสามี หื้อเปิ้นได้นอนแล้วก่อนนะ โตก็ไปฟั่งนอนเต๊อะ คือต้องไปตรวจตราผ่อหม้อข้าวเตาไฟ ลืมแจข้าวหม้าข้าวก๊า ไปผ่อเลาะสอดส่องดูแลตังดุมตังลางเลาะ เปิดก๊อกละก๊า ไอ้น่ะ เปิดไฟละก๊า ไอ้น่ะ เปิดไฟเมื่อคืนก็เปิดไว้พ่องเนาะ เปิดกลอน เปิดประตู๋ละก๊า ไอ้น่ะ หน้าต่างประตู๋ ฟืนไฟ บุหรี่ไม้สูบได้เป๋นก๋านดี จุดธูปจุดเทียนบูชาพระบูชาเจ้า หุงข้าวต้มแกง ทำเสร็จสรรพดับเสียให้เรียบร้อย แล้วก็จัดแจงเนาะ ผ่อข้าวของตี้จ๋ำเป๋นสำหรับตี้จะหุงหา เอ๊ะ วันพูกนี่จะแหมหยังจา ก็กะเกมไว้ อย่างตุ๊ลุง เฮ้ วันนี้ยังแควนหน่อย เฮ้ย เฮ้ย ตุ๊ลุง ก็วันนี้วันศีลนี่ ไอ้น่ะ ตี้แรกว่าจะแก๋ง 12 เดือนน่ะ เขาเอามาหื้อนะ 12 เดือนหยังก็ปี๋อะนะ แต่ปี๋อันนี้นะ เอาไว้ก่อน ฝากไว้ก่อนนะ โอฬารนะ วันพูกก่อน วันพูกก็บ่ได้เยียะเตื้อแหละ แต่เปิ้นอยู่เปิ้นเยียะกั๋นกะ แต่ตุ๊ลุงนี่จะไปนอนค้างบนดอย นี่ บนดอยขุนแปะ ไปผ่อทะเลหมอก วันนี้จะได้เดินทางต๋อนบ่ายแล้ว ศรัทธา โอ้ย ขี่รถขึ้นดอยโมน เถิงไหนอะ จ๋ำเป๋นต้องสอบผ่อ คอยดูแลตรวจสอบผ่อว่า สำหรับหุงหาอาหาร อาจจะใจ๊จะสอยวันพูกนี้นะ ลูกใป๊ต้องไปตรวจตราดูแลก่อนนะ ผ่อเลาะครอบครัวเนี่ย มันมีครบก่อ ตี้จะถือว่าได้เป๋นแม่บ้านแม่เรือนตี้ดีเนาะ แม่ญิงก็เป๋นแม่ญิงแต๊ๆ หยังก็กำคำกลอนเปิ้นว่าเนี่ย แม่ญิง แม่ยัง แม่กระจังก้นหัว แม่ตูดตะกั่ว แม่ขนครัวลงล่าง แม่ย่างหมาเหาะ แม่เลาะขอบหัว แม่หัวไก่คม แม่จ่มบ่อแล้ว ป้อแก้ว แม่แก้วตันใจ๋เนาะ มันมีหลายอย่าง อย่างหมู่เฮาตังหลายนี่ แม่แก้วตันใจ๋หมดเน่อ หลวงโอนเน่อ แม่แก้วตันใจ๋หมดอะนะ แล้วก็เป๋นแม่ศรีเรือนตี้ดีนะ แล้วก็ข้อตี้แปด พึงกิ๋นหื้อเป๋นสุขนะ กิ๋นเป๋นสุข หมายความ หมายเถิงควรจัดหาข้าวป๋าอาหารสำหรับป้อโผแม่โผ สามีกา แล้วก็บุตรหื้อเรียบร้อยก่อนนะ แหมกิ๋นลำๆ หม่ำๆๆๆ นะ ยายพรเด้อ กิ๋นข้าวลำๆ เด้อ โอวาทข้อตี้เก้า โอวาทข้อตี้เก้า พึงปู๋จาไฟ ปู๋จาไฟหมายเถิงก๋านหื้อความเคารพยำเกรงสามี และก็บิดามารดาของสามีตลอด จ๋นเถิงว่าญาติผู้ใหญ่ของเปิ้นเคารพนับถือ เคารพนบน้อมนะ อันนี้เป๋นข้อตี้เก้า ข้อตี้ 10 สุดท้ายโยมนะ พึงปู๋จาเตวดา นี่ก็หมายเถิงหื้อความเคารพนับถือบิดามารดา สามี แล้วก็บรรพบุรุษ นี่เปิ้นถือว่าเป๋นเตวดานะ นี่ อันนี้เป๋นโอวาทธรรมกำสอนของธนัญชัยเศรษฐี บ่ใจ้กำสั่งกำสอนของพระปุทธเจ้านะ แต่เป๋นโอวาท 10 ประก๋านของธนัญชัยเศรษฐีตี้ได้หื้อไว้กับนางวิสาขา ตี้เปิ้นจะไปเป๋นใป๊เนาะ ไปเป๋นใป๊ เป๋นใป๊ หรือว่าเป๋นเขยก็ต๋ามเน่อ เขยเอ้ย ไปอยู่บ้านเปิ้นเมืองเปิ้นน่ะ เยียะก๋านก่ะ บ่ขี้คร้านนะเขย เขย เออ อันนี้ก็ขยัน หื้อขยันหมั่นเปียรเน่อ ว่าหยังก็ตรงว่า ขยันเป๋นแมลงผึ้ง ขี้คร้านเป๋นแมลงวัน ถ้าว่าขยันนี่นะ คักนี่นะ ศรัทธา มีหั้นรายนึ่ง ศรัทธา เมื่อก่อนนั้นเปิ้นลุกตางอื่น ต่างจังหวัดมานะ เปิ้นมาเป๋นเขยบ้านเฮาน่ะ โอ้ เปิ้นก็ตุ๊กผานกั๋นอยาก มันมาขุดฮับจ้างนะ มาขุด เปิ้นว่าอันนี้จะอัน ก๋างตุงก๋างนามันมีจุมโปกลอ ไปขุดตั้งแต่จุมโปกอะ เปิ้นจ้างขุดจุมโปกนะ หื้อเป๋นนานะ ฮับจ้างหมด ขุดน้ำบ่อก่อหยังเนี่ย เอาเข้า เอาเข้า เปิ้นก๊าเปิ้นขาย จุมว่าร่ำรวยมา อันนั้นไต่เต้าเน่อ ไต่เต้ามาตั้งแต่ตุ๊ก คนเฮานี่มันบ่ฮู้ตุ๊กลอ มันตุ๊กมาก่อนดีๆ นะ เออ ตุ๊ลุงก็จัดตุ๊กแล้วเมื่อก่อนแล้ว มาอยู่ว่ารวยเดียว เออ รถก็เมียได้ ว่าหลิ้นได้นะ โอ้ ก็อยู่อี้ไปสรรหาหยัง ไปอยู่สมถะ อย่าตั๋วเอ้ย เออ อันนี้จัง อันนี้จัง เข้าใจ๋กา สอนบ่เป๋นอย่างไอ้ ขยันนะ ขยันคือฮู้จักเก็บ เก็บไว้เน่อ ว่าเรื่องหยังอะ ฮะ ภัยของสูงวัย สว มีหกอย่างก็ยะ เออ ภัยอันมหันตภัยของผู้ สว สูงวัยนะ หื้อขยันแล้วก็ฮู้จักเก็บเน่อ เก็บเงินเก็บทองไว้ จะไปหื้อลุงตี้จะอันตี้ลากหีบเหล็กอะนะ หีบเหล็กเนี่ยก็ใส่หินได้แต่นะ ปะทุมันก็ฮักษาคุณลุงจะดีอะ เออ มันมีหีบสมบัติ ไปจากเมืองทองคำ หีบเหล็กเนี่ยก็ได้ทำหื้อลูกหลานเนี่ย ปะโต ลูกกั๋นนี่ ขยันหมั่นเปียร ขยันเก็บ เก็บเงินเก็บทองไว้เน่อ ศรัทธาเน่อ หากว่าเฮามีของเก็บไว้นะ มีไฮ่นาป่าต้างเนาะ อันนี้เปิ้นเรียกว่าทรัพย์สินสมบัติ ทรัพย์สินสมบัติ เอาไว้ แถมหน่อยก็มรดกตกทอดนี่ก็เป๋นของสูนั่นน่ะ ผ่อก้ออี่ปอดีๆ เน่อ นี่นะ คันใผผ่อก้ออี่ปอก็จะเอาหื้อคนนั้นน่ะ แต่ว่าต้องปันส่วนกั๋น จะไปฟ้าวถอดเขี้ยวถอดงาเน่อ ป้อหลวงเน่อ เออ เอาอย่างตี้เศรษฐีนั่นก็อย่างใผเนี่ย เปิ้นเล่าอะ เศรษฐีมีลูกสี่คนน่ะ โอ้ เศรษฐีนั่นก็คือว่ามาแบ่งปั๋นลูกเต้าตึงสี่คน เต้า เต้า เต้ากั๋นหมด แล้วเอาไว้โต๊ะหื้อส่วนนึ่งนี่กะ เก็บเงินเก็บทองไว้ ลูกตังหลายนี่ แล้วมาลุมโหกั๋นว่า ป้อเอ๋ย ขายเต๊อะ เออ แล้วก็อันสตางค์ตี้เก็บน่ะ มาเฮาขอลงทุนนี่กะ เออ แหมหน่อยไปเดือดร้อนหยัง เฮาคนนี้ก็จะเลี้ยงอะ เลี้ยงจ๋นต๋ายปู้นน่ะ แต่มันกึ๊ดว่า เออ ขายไปหมด แต่มันเป๋นอย่างอั้นสักกำนี่ ไปอยู่เฮือนหลังนึ่งก็ลูกมันว่าอย่างอั้นอย่างอี้ ลูกเขยลูกใป๊ว่าอี้กะ นี่ มันบ่เหมือนอยู่เฮือนเฮานะ ศรัทธาญาติโยม อย่างตี้ว่าเนี่ย เฮามาอยู่เฮือนเปิ้นลอ ว่าเฮือนลูกเฮือนหลานก็ต๋ามแหละ มันมีหน่อยนึ่ง อย่างเฮามานอนเนี่ยนะ ศรัทธา เฮามานอนกุฏิเฮาเนี่ยนะ มันหลับดี ดูต่างบ่เนาะ ดูต่างขุน มันนอนตี้จูเก้าก้างนี่ซ้ำฮ้ายแหละ โอ้โต้ ดูต่างขุนเนาะ ขยันนะ ศรัทธานะ ขยันเก็บเงินเก็บทอง ขอมีเฮ็ดนะเฮ้ย หลวงโอนเอ้ย แล้วก็ใจ๊เงินนะ ใจ๊เงินอย่างมีคุณค่าเน่อ ไปจ่ายโบ๊ะจ่ายบ๊ะนะ เฮา สว แล้ว ก็กิ๋นหยังก็ เฮานี่แต่ซื้อหยังแต่ละอย่างนี่กึ๊ดแล้วกึ๊ดแหม มันบ่ใจ้ขี้จินะ โอ้ ก็เฮาใจ๊โทรศัพท์มาได้ 3 ปี๋ป๋ายอะ เครื่องนี่นะ หน้าจิบ่ลายหมดแหละ ตกตังลุ่มแตกกำนึ่งอะ กำตกตังบุญแตก หน้ายับเยินอะ อย่างหน้าเจ้ามันนี่ หลับหูหลับต๋าซื้อไว้เครื่อง มันใจ้สตางค์เฮาน่ะ ตุ๊หลาน ส่งมา ตุ๊ลุง เป๋นเฮ เป๋นเฮเนี่ย ตุ๊ปี้เต้ เออ สุภฤกษ์ เปิ้นก็เอาสตางค์ถวาย เอาไปซื้อเน่อ ก็ใจ๊ตึงวันนี้บ่ต้องเป๋งเรื่องดู เออ เอี้ย โอ้ เดี๋ยวเปิ้นจะเล่าขวัญน่ะ ตั๋วเอ้ย ตาอิ่มแต๊ มีปัญญาซื้อ ก็เฮากึ๊ดแล้วกึ๊ดแหมน่ะเนาะ ใจ๊เงินอย่างมีคุณค่านะลุงเน่อ จะไปจ่ายโบ๊ะจ่ายบ้ามว่าลูกเต้าเหล่าหลานเหลนก็ต๋ามเต๊อะ เฮาฮู้จักเก็บจักออมนี่นะ มันสบาย เออ เวลาป้อแม่มีเข้าของเงินคำสัมปติ ลูกเต้าปวดตั๋วผลาญ จ้วยกั๋นผลาญ ป้อแม่บ่ต๋ายกิ๋นขว้างโบ๊ะขว้างบะ อย่างเปิ้นว่านะกะ เวลาป้อแม่ลุ่มหายต๋ายละ เอ้ย เป๋นหอยน้อยจาหมด อันใดก็ขาย เอ๊ะ อี่ป้อนี่บ่ได้จะต๋ายสักเตื้อหา น่ะ เป๋นจะได้ใค่หื้ออี่ป้อต๋าย ใค่กิ๋นแก๋งฮังเลวะ มันกึ๊ดแต่อั้นก็แต่นี้ กั๋นมีเฮือนศพบ่ได้กิ๋นนะ แก๋งฮังเล เฮานี่มักใบ้ มักบอดอันแก๋งฮังเลเนี่ย โอ้ สุมาเนี่ย แม่ครูมันหลังหูกะ กิ๋นเหมือนกั๋นแหละ มันกิ๋นหน่อยๆ เนี่ยเนาะ แก๋งฮังเล กั๋นยำเต้าตำเต้านี่แควนหน่อยเฮ้ย เอาผักแวนกับไปนะ เหมาะ อ้าว ต่อไปรับผิดชอบต่อหน้าตี้ นี่ เฮาเป๋นปู่เป๋นอุ๊ย เป๋นต๋าเป๋นยาย เป๋นป้อหลวงแม่หลวงน่ะ หน้าตี้เลี้ยงหลานก็เลี้ยงไปนะลุงเอ้ย นะ เนาะ ว่าเขายกหื้อหลานมาเลี้ยง นะ ก่อนเลี้ยงเขา เดี๋ยวนี้เลี้ยงลูกเขาแถมด้วยนะ ทำหน้าตี้เป๋นป้อหลวงแม่หลวง เออ ลุกมาเจ๊า คนเฒ่ามันตื่นเจ๊าอยู่เนาะ ตั้งแต่ก็ลุกมาก็คว้าคว้า คุยคุย เออ ลุกมาก็ เออ กั๋นเยียะได้ก็ เออ กั๋นบอก 50 นี่มันเขาอันลู่กั๋นอยู่ด้วย แต่เป๋นบอลนะ วอลเลย์บอลอยู่ เขาลู่กั๋นอยู่ เออ กั๋นว่า 60 ก็ยังลู่กั๋นอยู่นะ กั๋น 70 80 นั่นไปนะ เออ เป๋นลูกกอล์ฟแล้ว ลุกนึ่งเข้าได้ก่อนนึ่งไป ศรัทธาญาติโยม ตุ๊ลุงนี่มันแกว่นมาตั้งเมื่อสมัยเป๋นอาน้อย อายุ 11 12 น่ะ นึ่งเข้านึ่งจางแล้วนี่ นะ นึ่งเข้านึ่งจางแล้ว ตาดหื้อเข้าลุ่งบ่ได้กิ๋นก็มีนะ ก่อนนะ เก็บเงินเก็บทองไว้ ฮู้จักคุณค่า แล้วก็ขอหื้อมี ฮู้จักฮับผิดชอบต่อหน้าตี้เนาะ เป๋นผัวเป๋นเมียก็ฮู้จักผิดชอบต่อหน้าตี้เนาะ มีใจ๋ฮักก๋านงานตี้ทำ นี่ มีใจ๋ฮักก๋านงานตี้ทำ ญาติโยมตังหลาย ตุ๊ลุงนี่บ่ใจ้ว่าหวังอยากโด่งอยากดังหยังสักอย่างใด แต่ว่ามันมีจิตใจ๋โหมนะ อย่างจัดวิทยุอะ มันโหม เมื่อก่อนเนี่ย ศรัทธาเอ้ย ก็ไปเลี้ยงควายนะ กันไปฟังธรรมจากท่านพระครูอาทรวิสุทธิคุณ หลวงพ่อบุญตันนี่นะ เปิ้นเตสน์มาค่อมวอดในวงการนักเทศน์มาเป๋นเวลาเหิงเมินนานเนาะ เปิ้นเตสน์ธรรมตุ๊ลุงฟัง แต่ก่อนมันยังมีหลายนะ พระหลวงปู่สุรพลกิตติกา ก็กา ท่านมหาทรัพย์นรินโทเขาในกาเนี่ย รายการปาทีปทอง เออ แล้วก็ เมื่อก่อนเนี่ย เปิ้นจะมาออกรายการนี่ เปิ้นต้องซื้อเวลานะ ศรัทธา แล้วก็ AM เนี่ย บ่ใจ้ FM นะ สถานี วปท 2 กา แห่งประเทศไทยกา พิทักษ์สันติราษฎร์กา เอ้ยนะ เออ มันจะต้องได้ซื้อเลยเวลานะ แล้วเดี๋ยวนี้ โอ้ย เปิ้นเปิดเผย นิมนต์ นิมนต์ครูบาอาจ๋ารย์มา บางพ่องนี่ 5 วัน 7 วันเนี่ยมาเตื้อนี่นะ ฉันพ่องเนี่ยมาเถิงเวลาแล้ว เปิ้นถ่าใค่ฟัง เออ มาสักค่ำเนี่ย นะ เออ เนี่ย มาเผยแผ่สัจธรรมตวยกั๋น จะว่าตุ๊ลุงเนี่ย อยากเด่นอยากดัง อันบ่ใจ้ หมายความว่ามาแก้ง่อมแก้เหงากั๋นไปเนาะ เปิ้นมอบหมายภาระหน้าตี้เฮา เฮาก็ปฏิบัติหน้าตี้อย่างเต็มตี้ บ่ใจ้ว่าหวังผลตอบแทนหยังสักอย่าง ลุกมาเมื่อเจ๊านี่ บ่ใจ้ว่าได้ดู บ่ได้นะ ศรัทธา แต่ได้อู้เนี่ยกะ บ่ใจ้ว่ามีเงินเดือนเงินดาวหยังแหละ ใจ๋ฮักใจ๋โหมนะ ศรัทธาเนาะ โปรดเข้าใจ๋นะ หลวงโอน หลวงโอนเน่อ บ่ใจ้ว่าจะมีหยังแหละ อันโต๊ะ หมู่เดียวเขาถาม ก็มาจัดเนี่ย ได้ละ ได้หลายว่าก้า โอ้ ไปได้จิตอาสานี่เอ้ยเนาะ โอ้ ก็จัดเจ้าแต๊เจ้าว่า ใผจะมาฟังโตหั้น สมัยเมื่อก่อนเนี่ยมันตุ๊เจ้าสีเดียวกั๋น ตุ๊เจ้าละปูนตี้เฮาเนาะ เป๋นอย่างนั้นแหละ เปิ้นฟัง แต่เปิ้นนอนหลับก็มีนะกะ โอ้ เดี๋ยวเฮาเปิดสายนะ จิมจิ จิมจีดเนาะ พ่องก็โทรมาก่อนหน้าแล้ว อย่างแม่ไพเขาบ้านขวางกะ อย่างแม่เสน แม่เสนบ้านกอกเขา อย่างเพลงม่วนได้ตุ๊ก เปิ้นฟังตั้งแต่เพลงมาละ นะ ก็ฟังกั๋นไป ศรัทธาญาติโยม ตุ๊ลุงก็สนองศรัทธา ตางเจ้า ตางครูบาอาจ๋ารย์ตวยเปิ้นฝากประกาศข่าวสารงานบุญนี่นะ เปิ้นฝากประกาศข่าวสารงานบุญ ตุ๊ลุงก็สนองงานศรัทธา ตุ๊ลุงก็บ่เจื้อสักหน่อยนะว่า เอ๊ะ เปิ้นออนไลน์ตางเมืองฝาง ญาติปี้น้องน้านุงสูงซ่องตุ๊ลุงอยู่ตางแม่อาย ฝาง ไชยปราการ เปิ้นฟังกั๋นโอ้ ยามเมื่อใหม่ๆ เปิ้นโทรมา ตุ๊ ตุ๊ออกรายก๋านนะ ออกใด เนี่ย ได้ยินว่าเมืองฝางไปเนี่ย โอ้ เปิ้นว่าเปิ้นออนไลน์ไปเมืองฝางอันน่ะ โทรมาน่ะ แม่นอันนี้เนาะ ได้ยินเสียงยองเนี่ย อันนี้เสียงตุ๊หนันได้เนี่ยเนาะ เนี่ย เป๋นปี้น้องกั๋นน่ะ ฉะนั้นก็เอามาเล่าสู่จู้กั๋นฟังเอี้ยเน่อ ศรัทธาญาติโยมนะ มีใจ๋ฮัก แล้วก็กับงานตี้ทำเนี่ย แม่หลวงเขาก็อย่างว่ามีใจ๋ฮัก เอาจ้างมัดหอมก็มัดไป มันจู้กั๋นเป๋นหมู่เป๋นหมู่แล้วเนาะ จ้างมัดหอม ก่อนนี่มันจะมีออนไลน์ไปไหนนี่ มันได้ยินกาตังดอยหล่อเนี่ย มันวิทยุนะ เปิ้นจะออนไลน์ไปไหน กิ๋นข้าวงายตุ๊ลุงก็ตั้งท่านี้ กิ๋นเม็งแล้วก็เอาสวดธรรมมาเตสน์เนี่ย เปิ้นฟังกั๋นนี่ เปิ้นมัดหอมเป๋นหมู่เป๋นหมู่ อย่างตังเหล่ายาวตังปั่นตองไฟดอยแท่นนี่นะ ฟังอยู่นะตุ๊ ไหนแม่เขามัดหอมกั๋นอยู่เนี่ย ก่อนมันจะไปไก๋ลูก คืนเดียวอะ แล้วก็ศรัทธาญาติโยมตังหลาย ซื่อสัตย์ต่อคนตี้ฮักนี่ ซื่อสัตย์ต่อคนตี้เฮาฮัก ฮักกั๋นแปงกั๋นนะ ต่อสามีภรรยา เป๋นผัวแก้วเมแสง ผัวแปงเมฮัก บ่ใจ้ผัวยักษ์เมมาร เป๋นผัวซานเมก่อ ผัวปิ่นไฟหื้อเมเป๋นฝอย โอ้ บ่ใจ้จะใด ผัวปิ่นไฟหื้อเมปิ่นน้ำ ถ้าผัวอู้ล้ำหมอกไปล้ำไป ก็ได้ตักเตือนกั๋นเนาะ เป๋นผัวแก้วเมแสง เหมือนกับพระเวสสันดรกับนางมัทรี วันนั้นไปว่ากำนึ่งกะ ผัวเผตเมผีอำกำ อ่ะ ผัวมันจื้อไอ้จง เมมันจื้อปี้แจ่มนะ โอ้โธ่ วันนั้นไปว่ากำนะ เปิ้นสู้กั๋นนะคนเฒ่า มันมีจอจานกี่ตั๋ว ลองนับก่อนเน่อ กันใผถูกจะหื้อ 20 นะ มันมีจอจานกี่ตั๋ว ลองฟังก่อนนะ ฟังหลายเตื้อแล้วนี่ก็จ๋ำเอาก้า ไอ้จงเป๋นลูกจายปู่แจ้ง เกิดเมื่อวันจันทร์เดือน 7 ปี๋จอ นี่ กี่จอล่ะ หลวงโอน บ้านเดิมไอ้จงอยู่หนองจอก แต่มันย้ายมาอยู่บางจาก เดิมไอ้จงเปิ้นเป๋นจ่า เป๋นจ่าเงินเดือนเปิ้นบ่ปอจ่าย ไอ้จงก็เลยลาออกจากจ่ามาจับจั๊กจั่นขายหื้อเจ๊กเจียง นี่ เจ๊กเจียงก็มาซื้ออันจั๊กจั่นไอ้จง มาเข้ายาจีน กิ๋นแล้วก็มาพลังแจ๋วทะเมาะ บ่เจื้อก็ต้องเจื้อ เจ๊กเจียงมีเมียตั้งยี่จั๊บ วันนึ่ง ไอ้จงไปติดใจ๋ปี้แจ่ม ลูกสาวกำนันเจียม เป๋นสาวจี๋ อายุ 17 ขาวจั๊วะหน้าเจี๊ยะ แต่กำนันเจียมเปิ้นบ่จอบ เพราะว่าไอ้จงมันเป๋นคนจ๋น ไอ้จงก็เลยเยียะหื้อก็บ่ดีเนาะ ปาปี้แจ่มหนีอะนะ หนีไปก็ลงเรือแจว บังเอิญไปเจอจราจร โอ้ จราจรตางน้ำก็มีแหละ ก็เลยต้องจอด ไอ้จงก็เลยปาปี้แจ่มหนีขึ้นรถจิ๊บไปจังหวัดปราจีน รถจิ๊บก็วิ่งเร็วจี๋ นะ บังเอิญไปจนใส่รถเจ๊กขายไข่เจียว เจ๊กขาเจ็บ ไอ้จงโดนจับ เรื่องมันก็เลยจบ จอจานทั้งนั้น อันนี้มันติดหูมาละ ตุ๊ลุงไปฟังไหนนะฮะ เลยจ๋ำไว้ซะนะ นะ เอามาเป๋นอันกำมวลกำงันได้ เดี๋ยวไปกึ๊ดหนักนะหลวงเน่อ เอามาเป๋นกำมวลกำงันได้ แต่พองหลิ้นพองอันเนาะ ศรัทธาญาติโยมตังหลายนะ ถ้ามันมีอันกำมวลกำงันมา มันก็เหมือนเก๊าไม้เก๊านึ่งอะนะ มีแก๋น มีปี้ มีเปิก ถือว่าเป๋นเปิกเป๋นปี้ มันก็มีความสำคัญเหมือนกั๋นนะ ไม้มันจะมีก้าแก๋นมันถึงได้ดอก มันต้องมีเปิกมีปี้มัน หมู่เปิกหมู่ปี้หมู่ผิวหนองเนี่ย ดูมันดูดอาหารขึ้นบุน ขึ้นบุนปู้นนะ บุนกิ่งบุนใบมัน ลองก้า ลองมันมีเปิกมีปี้ เขากั๋นเก๊าไม้ แม่หลวงหันเน่อ หลวงโอนหันเน่อ เขากั๋นเก๊าไม้นะ ไม้สำสาก็ต๋าม ไม้ใหญ่ไม้หลวงนะ ถ้าว่าเปิ้นกั๋นกั๋น เปิ้นนั้น เปิ้นเอามุยฟันเข้าไปเถิงแก๋นมันนะ รอบเก๊ามันนะ รอบเก๊ามัน อาหารมันขึ้นได้แล้ว น้ำมันขึ้นนะ น้ำเล้งเมีย ฮะ น้ำเล้งมันเมียหือ เออ ต้นไม้ตี้ต๋ายแล้วนะ ก็เลยดูดขึ้นบ่ได้ ก็เลยต๋าย เสร็จเดซะโมเลนะ ก็ โอ้ เถิงไหนอะ หื้อมีซื่อสัตย์ต่อกั๋น ฮักกั๋นแปงกั๋นเน่อ โผแก้วเมแสง โผแปงเมฮักนะ บ่ใจ้โผยักษ์เมมารนะ ผ่อเอาอันเตโจกับยาโมหั้น แล้วก็มีน้ำใจ๋ แน่ มีน้ำใจ๋กับหมู่มิตร น้ำจิตน้ำใจ๋หมู่มิตร แก้วสหายคำเฮานี่ก็จะไปละ ศรัทธาญาติโยม เจ้าหมู่เจ้าฝูงนี่นะ เวลามีก๋านมีงานก็เจ้าหมู่เจ้าฝูงเนี่ยนะ เขาก็มาจ้วยกั๋นนะ แต่ว่าเจ้าหมู่เจ้าฝูงเนี่ยก็คือเป๋นมิตรนะ มิตรแท้ บ่ใจ้มิตรเทียมนะ เป๋นกัลยาณมิตรนะ เปิ้นก็จะมาจ้วยเหลือเฟือฝ่ายเฮา อย่างนางวิสาขาเนี่ยนะ เปิ้นก็ต้อนฮับเถิงมิตรแก้วสหายคำ ตังสามีตวยนะ ตังเปิ้นของสามีเปิ้นก็ต้อนฮับตวย เมื่อเปิ้นมาเถิงบ้านเฮือนนอนแล้วก็เปิ้นก็ทำหุงหาอาหารเล้ง เหมือนมันมิตรของตั๋วเก่าน่ะ ญาติของตั๋ว ญาติของเปิ้น ญาติของใผของมัน เหมือนกับอันเปิ้นเล่าหื้อฟัง ต๋อนนั้นเนี่ย เศรษฐี 12 ล้านนี่นะ เปิ้นถูกหวยว่ะ ศรัทธา บ่ใจ้ส่งเสริมนะ บ่ใจ้ส่งเสริม อันนี้ เอาอู้ว่าความดีของมันนะ อ้ายนี่หนุ่มใหญ่เนาะ ถูกหวยว่ะ ถูกหวยแล้วจะหื้อน่ะ ไปไล่ใส่หนี้ใส่สอง เถิงสองตระกูลน่ะ เถิงฝ่ายเม เถิงฝ่ายผัว เสี้ยงไป 6 ล้านน่ะ บุตรเขาก็เป๋นหนี้ขนาดเนาะ เหลือหั้นมันก็ไปฝาก อันนี้ก็ดีนะเนี่ย อย่ามาเด้อตุ๊ นี่เนาะ แล้วได้มาเหิมจะได้ออกอะนะ เอาใส่หนี้ใส่สินเขาเอ๊ะ แล้วนั้นก็ไว้กิ๋นไว้ตานนี่นะ โอ้ กั๋นกึ๊ดอย่างนี้มันก็ดีก่า ว่ามาแปลกนะ กั๋นเปิ้นถูกหวย วางรางวัลตี้นึ่งอะ มีเรื่องกู้เตื้อ แต่แล้วสู้คดีกั๋นอี้กู้เตื้อ หื้อ อย่างอั้น หลังตี้ได้แต๊ๆ เออ ต่อไป หื้อมีน้ำจิตน้ำใจ๋หื้อกับหมู่มิตรหมู่คณะเน่อ แล้วก็บ่ลืมคุณผู้มีคุณ นี่ จะไปลืมเน่อ ศรัทธา ผู้มีคุณก็ใผ ก็เตวบุตรเตวดา พระเจ้าคินเฮานี่ก่า ป้อแม่นี่ ป้อแม่เฮาเนี่ยไปลืมเน่อ ศรัทธาเอ้ย กั๋นเวลามีป้อมีแม่อย่างตุ๊ลุงเขาเนี่ย เป๋นลูกกำพร้าหน้าหมองนะ กึ๊ดเติงหากั๋นหาว่า โอ้ย อี่แม่เนี่ย เปิ้นก่อนเปิ้นมักแต่ตำเต้ายำเต้า กั๋นกึ๊ดเถิงเอี้ยนะ กึ๊ดเถิงว่า โอ้ ก่อนปี้ต๋ายแม่นั้นมักขนาด อี่ป้อนั้นมักไปตังลาบเน่อ ลาบเน่อ อ้ายก็เฮาเลยเจื้อ เจื้ออี่ป้อ ลาบ ลาบขุมนี่นะ ก็ความจริงนี่ก็บ่เต้าใดอะ อันเรื่องลาบนี่นะ มันคือมันกืนหม้อ มันแล้ว มันแล้วอะเนาะ ลาบ เอาดีของป้อเล้งณรงค์เขาแผดหน่อยเนี่ย มันหันแก่กิ๋นเหมือนกั๋นเนาะ โอ้ กิ๋นมาจิตย่าง กิ๋นมาดังสาบ กิ๋นมาลาบขุมไม่ยาก เปิ้นว่าเนาะ เออ เนี่ย ศรัทธาญาติโยมเนาะ นะ ไปลืมเน่อ ผู้มีคุณนะ คุณป้อคุณแม่ พระคุณของป้อของแม่มีนักหนาปาปาน มันจะว่าเมื่อใดป้อจะต๋าย มันจะอัน เออ อันนี้ก็คืออันฮู้บุญฮู้คุณเนาะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา นะ คือความกตัญญูเป๋นนิมิตหมายของคนดีนะ ใผจะดีจะชั่ว จะดีจะเลว หื้อผ่อตี้นี่ จะไปผ่อตี้อื่น จะไปผ่อว่า โอ้ อันนี้มันเต๊ะ มันตั๋วดี มันดีซึ่งดี นะ มันดีเพราะมีสำนัก อันนั้นดีเพราะภายนอก ดีภายในจะต้องมีความกตัญญูกตเวทิตาคุณ ต่อบิดามารดา ต่อป้อต่อแม่นี่นะ เออ ต่อป้อต่อแม่ เถิงแม้นว่าป้อแม่เนี่ยจะเฮนมาหน่อย ลูกเฮนมาเป๋นปริญญาเนาะ โอ้ ก็เปิ้นสามารถเลี้ยงลูกตังเจ็ดตังแปดได้เนาะ แต่ลูกตังเจ็ดตังแปดบางทีนี่ก็เลี้ยงป้อเลี้ยงแม่สองคนบ่กุ้มก็มีนะ เออ ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้จ๋นเจริญวัยใหญ่แล้ว เอ้ย เปิ้นว่าเนาะ ส่งไปศึกษาบ่หื้อคาดแคล้ว ลาดไปหลงดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำเอาขว้างในเหีย มีผัวมีเมียซ้ำบ่มาใก้ดู เมื่อแม่เจ็บเป๋นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจ๋แถมซ้ำ ตี้สมบัติหลักฐานไฮ่นาป่าตาง ลูกยังหวังได้คนเดียว นี่ น้ำต๋าแม่ตก อกแม่เป๋นเปียว ตี้แม่คนเดียวลูกเลี้ยงบ่ได้ ดู อี่แม่ก็มากึ๊ดไปกึ๊ดมา เป๋นดีใค่หื้อ มันเป๋นกรรมอันใดเจ้นล้ำ ตี้ลูกตุ๊กข์จ๋นแม่ทนจ้วยกำ แม่มีแต่หื้ออภัย เนี่ย ความฮักอย่างนี้จักมีไหน จักมีตี้ไหน จักมีใผคนใดมาเหมือนแม่เจ้า ลูกหลานฟังเน่อ จ๋ำเน่อลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป๋นร่มแก้วโพธิ์ไทร แม่เจ้าต๋ายไปแล้ว เจ้าจักไปเปิ้งใผ สุดประเทศไทย เปิ้งใผบ่ได้ เนาะ เวลาป้อต๋ายแม่ต๋ายก็ดีนะ ห่อข้าวไปได้ 100 ห่อ 1,000 ห่อ มันตึงเหมือนหน้าป้อหน้าแม่สักคนนะลุงเอ้ย ไหว้ก็บ่ใจ้ไหว้สนิทเหมือนไหว้ป้อไหว้แม่นะ เนาะ คุณป้อคุณแม่มีนักมีหลาย เปิ้นละทิ้งสมบัติมรดกตกทอดไว้น่ะ เออ ปิตามารดาควรสาควรไหว้ นึกกึ๊ดบุญคุณต้านไว้ เปิ้นว่า ทรัพย์สินเงินทองเหลือกิ๋นเหลือใจ๊ เป๋นของป้อแม่เจ้าตึงมวล พระคุณแม่นั้นยิ่งใหญ่กำส่วน ลูกเหยบ่ควรลืมคุณแม่เจ้า ลืมคุณแม่เจ้า นี่ จะไปลืมผู้มีคุณเน่อ ไม่ลืมคุณผู้มีคุณ คือป้อคือแม่เฮาเนี่ย บ่ต้องว่าเป๋นป้อเป๋นแม่ อันตี้เป๋นบุญคุณกับเฮานะ เมื่อก่อนนี่เปิ้นเป๋นคนจีน ข้ามน้ำข้ามทะเลมาเนี่ย เปิ้นมาก๊ามาขาย หาบข้าวหาบของขายนี่ นะ หาบเต้าฮวยขาย จ๋นว่ามีเงินมีทองเป๋นเจ้าโส ส่งลูกส่งเต้าไปเฮียนไปเมืองนอกปู้น คนจีนนี่นะ เจ้าโสเนี่ย ก๋ายเป๋นเจ้าโส เวลาเดือนจีปี๋ใหม่นี่ เอาไม้กานน่ะ ไม้กานนั้นเปิ้นเอามาติดค้ำไว้ก่อนเน่อ นะ เปิ้นอนุสรณ์ว่านะ ลูกมันลูกเมืองนอกมาว่ะ มาถามว่า เตี้ย มันเป๋นจาใดไม้กานน่ะเนี่ย เตี้ยเอามาติดฮักติดหางติดคำ แล้วเอามาสละสลง มันเป๋นจาใดน่ะ มันมีคุณอย่างใดน่ะ เตี้ยมันก็เลยเอาไม้กานมาต่อยหัวลูกมันก๊อกก๊อกก๊อก คิงฮู้ก่ออันเนี้ยนะ เป๋นอนุสรณ์ของป้อนะ ป้อมาได้แม่คิงของเมืองไทยเนี่ย นะ ป้อข้ามน้ำข้ามทะเล ป้อหาบเต้าฮวยขาย จ๋นมีเงินมีทองส่งมึงไปเฮียนเมืองนอก อันเนี้ย ได้ดิบได้ดีกับไม้กานเนี่ย ไอ้ดู เนี่ย ขนาดว่าไม้กานเนี่ยมีชีวิตจิตใจ๋อะซะนะเนาะ เนี่ย เปิ้นก็ยังว่าถือว่ามันมีบุญมีคุณ โอ้ มันมีบุญมีคุณ ได้สร้างฐานะจ๋นเติบใหญ่มาเป๋นเศรษฐี เป๋นเจ้าโสเนี่ย เปิ้นก็ยังฮู้บุญฮู้คุณของมันนะเนาะ อย่างนั้น ป้อหนานเนี่ย ป้อหนานน่ะเปิ้นบอกว่า ก่อนนี้เป๋นขะโยมผาน้อยเนี่ย หวายอะตุ๊อันเนี่ย หวายนะ ฟาดหลังนี่มัด มันมานะ ตั๋วได้ดิบได้ดีกับหวายนั่นน่ะ ครูบาเปิ้นสอนว่า เปิ้นไปอยู่ตี้อื่น ปิ๊กมา เปิ้นยังมาขอผ่อหวาย หวายเปิ้นเอาเก็บไว้อยู่เนาะ ได้ดิบได้ดีกับหวาย นะ แล้วหมอนันคนนึ่ง หมอนันก็ไปเยียะหยังฮู้น่ะ ปวดตัวเปิ้นไล่ตี๋ไล่ฆ่า จ๋นหนีกระเสิดกระเซิงไปอยู่ตางป้อก๊าเมืองป่าเมืองฝาง จ๋นเป๋นดีมีหังว่ะ นะ กำปิ๊กมาบ้านเกิด เมื่อใดก็ใค่หันหมอนันน่ะ ตี้มันไล่นะ นะ มันจะหยังไล่อยู่หื้อ ใค่หันมันอยู่หื้อ ก็เอาสตางค์หื้อมันนั่นน่ะ คันมีมันเฮาก็บ่ได้ดิบได้ดีว่ะ ไล่ออกจากถิ่นเดิม กั๋นอยู่ก็บ่ได้นี่ มันจะฆ่านี่ จ๋ำเป๋นต้องเสือเผ่น เสือเผ่นไปอยู่อะนะ ไปอยู่ตี้อื่นน่ะ ไปอยู่ตี้ ต้องไปสร้างฐานะ ไปได้ดิบได้ดีปู้นเนี่ยนะ เออ กำปิ๊กมาบ้านเมื่อใด บ้านเกิดนะ ก็มากึ๊ดตึงหาหมอนันน่ะ ใค่ปะใค่หันมันนะ เอ้ยนะ จะเยียะหื้อมัน จะฆ่ามันกะ บ่ฆ่า จะเอาของขวัญของรางวัลหื้อมันนี่ กั๋นมีมันเฮาก็มีวันนี้ว่ะ แน่ มันเป๋นอย่างอี้โดศรัทธาเนาะ เอาละ ศรัทธาญาติโยม เดี๋ยวนี้ก็ยังเจ๊าอยู่นะ ยังเจ๊าอยู่ ย่ำเถิงตี๋ 4 เตอ ค้างแถม 5 นาที หลวงเขาหลับไปแล้วก้าเนาะ หลับไปแล้วบ่ เอานี่มาเล่าหื้อหน่อยเนาะ ศรัทธาเนาะ เจ้า เออ กตัญญูต่อป้อต่อแม่ ทำหื้อ ทำไปเต๊อะลูกหลานเนี่ย บ่มีตางตี้จะตกต่ำ นับวันยิ่งเจริญขึ้นไป แน่ อย่าลืมเนาะ นับวันยิ่งเจริญขึ้นไป พระคุณของป้อของแม่นี่นะ จะไปลืมเนาะ ศรัทธาเนาะ บุญคุณของป้อของแม่เนี่ย พระคุณป้อแม่จะไปลืม เอานี่มาวางก้ำก่อน ศรัทธาเนาะ เออ เจ้าว่าจะเปิดเพลงขันน้ำว่ะ ขันนี่ก็คือมันอยู่ในเนี่ยเนาะ ขันห้าก้าเนี่ย เกณฑ์ขันศีล เกณฑ์ขันศีลก็ขันนะ อันนี้อู้เถิงเรื่องขันนะ ขันข้าวตอกดอกไม้ ขันสาม ขันห้า ขันหยัง เปิ้นมีขันโด ก๋านกราบก๋านไหว้นี่ก็คือขันแก้วตังสามนะโยมเน่อ ขันแก้วตังสามนี่นะ พระพุทธ พระธรรม พระสงฆ์ อันนี้คือขันแก้วตังสาม จะบ่ลืมเน่อ ขันแก้วตังสาม เรียกว่ารัตนะนะ คือแก้วเจ้าตังสามประก๋านตี้เฮาไหว้เจ้าน่ะ พระพุทธคุณ พระธรรมคุณ พระสังฆคุณ แก้วเจ้าตังสามประก๋าน เวลาเปิ้นเวทนา ศรัทธาญาติโยมเนาะ เวลาเปิ้นเวทนา แม้แต่ว่าเปิ้นเข้าวัดเข้าวาก็ต๋ามเต๊อะนะ ซ้ำเตื้อก็คนเฒ่าลุงน้อยลุงหนานก้ามาหอมค่ำคืน หนาน ลุงหนานอยู่นะ ตุ๊ เดี๋ยวเข้าไปในนี่กำเน่อ เปิ้นว่าเปิ้นเอาสูมาแก้วเจ้าตังสามเนี่ย คนเปิ้นเวทนา ซ้ำเตื้อก็ไปสูมาขันแก้วตังสาม เดี๋ยวก็ไปอ่ะนี่นะ ก็คือเปิ้นฮู้ตางไปเนาะ ขันแก้วตังสามนี่นะ ได้ปามาตะก็ดี ยกตี้ต่ำ ยำตี้สูง ได้ประมาทโดยกายกรรม วจีกรรม มโนกรรม โดยกายวาจาใจ๋ ไปติตวายหมายจ๊าก็ดี แล้วก็ประมาทพลั้งเผลอหลงลืมไปนั่งเตง นั่งแตนสังหยังก็ดีนะ ไปสูมาเอ้นะ เปิ้นว่า คนเคารพกราบไหว้ก็คือขันแก้วตังสามนี่ แล้วก็ขอสิ่งมงคลตี้ดีงามเหรอ ขอสิ่งมงคลดีงามก็คือ ขันศีลขันปอนเนี่ย ขันสาม ขันศีลขันปอนนะ อันนั้นเกณฑ์ขันศีลกำเนี่ย ขันปอนเนี่ย ขันปอนตวย ตี้เฮาจะขอศีลน่ะนะ ขอศีล อย่างพระเณรนี่ต้องขอศีล คือแล้วตุ๊ลุงก็ปั๋นศีล 10 เขาดูนะ กาว่าเถิงวันหอยนะ เมื่อคืนสวดมนต์แล้วต้องปั๋นศีลหื้อเณรเขา แล้วก็ขันตี้เปิ้นตอนก็คือขันตี ขันตีตางเฮาเนี่ยเมียนะ ตางจีนปู้นเนาะ อดได้เป๋นดีก็คือขันติเน่อ เนี่ย ขันติเถิด นี่ อย่างอันพระเจ้าหยังก็ พญาจอมเมืองนะ ตี้เปิ้นเล่าหื้อฟังน่ะ ไปถามพระพุทธเจ้า เปิ้นเสวยพระชาติเป๋นหยังก็ เป๋นอัน เป๋นพระฤๅษีนะ เปิ้นถือขันติอะนะ ขันติมีไหนน่ะ มีแขนไอ้นี่ แขนมีนี่บ่ แต๊ดแขนบ่ ขันติมีไหน มีตี้ตี๋น แต๊ดตี๋นบ่เนี่ย ขันติมีไหน แต๊ดเปิ้นจุนเปิ้นแต๊ดเปิ้นหมดอะ พญาจอมเมืองนั้นก็ มันกองย่างก๋ายไปก็ ดินสลูปกิ๋นเนาะ อันนี้นะ เอ๊ะ ตุ๊ลุงก็ฟังเปิ้นก็ม่วนนะ ขันติเน่อ ศรัทธาเน่อ ใจ๋ขันติ ขันติก็คืออดเอาน่ะ นะ อดเอา อดสามเตื้อเป๋นพระเจ้า อดเก้าเตื้อเป๋นมหาเศรษฐีน่ะ อด มันอยู่ตี้อดอะนะ มีความขันติ มีความอด คันอดบ่ได้ก็เตียวหนีไปเห เนี่ย บางคนอั้นโด เตียวหนีไปเห คันเฮาอดได้ ซ้ำเตื้อนะ ตุ๊เจ้าธรรมดาเนี่ยนะ ซ้ำเตื้อเฮาผ่อ โอ้ เปิ้นก็มีขันติ มีกำฮ้อนกำฮ้ายหยังไผ ก๋านหันหน้าก็เป๋นหันเขี้ยวอะ ยิ้มแย้มแจ่มใส ยิ้มอยู่ซุยซุยๆ นะ อันนี้เปิ้นขันติ แต่ไผว่าหยังก็บ่สะทกสะท้าน เฮ้ย ยื้อซื้อบื้อมเลยเนี่ย ก็ดึงโขนเขตเนาะ ซ้ำพองมันมาโล ซ้ำพองก็มาถือก้อมถือยอยนะ แล้วปากก็โสเกมนงานเนี่ย มีขันติแล้วเนาะ แล้วก็ลงเกินตำหนิก็คือขันสุมาเนาะ ขันสุมานะ เวลาเฮาไปลงเกินเปิ้นกา สุมาคารวะเปิ้นเฮ เอนะ กายกรรม วจีกรรม มโนกรรม แล้วก็งานมงคลวิวาห์เหรอ ก็คือขันหมาก ขันหมากมาแล้ว เนาะ เพลงเจ้าก็เปิดแล้ว ขันวิวาห์ก็คือขันหมากนะ ประเดี๋ยวนี้มันอันนี้เนาะ ก่อนนี้เปิ้นแห่กั๋นแต่งงาน เดี๋ยวนี้มันขันลำได้หันเน่อ ตางบ้านตางเมืองเฮานะ เปิ้นไปแต่งกั๋นตี้อื่น ซ้ำเตื้อเปิ้นก็บ่แต่งกั๋นสักกำ อยู่ตวยกั๋นไป กิ๋นกั๋นไป ซ้ำเตื้อก็ โอ้ แต่งงานอึกลึกอึกนะ ใหญ่โตแหละ อยู่กั๋น 3 ปี๋ 4 แล้งเลิกลากั๋นไปเนาะ เหมือนกับเปิ้นโบสถ์นี่กะ เปิ้นโบสถ์นะ ปุดโธ่ เปิ้นโบสถ์นี่เอาใหญ่เน่อน่ะ เสียดาย เสียดายมันอยู่มึนเนาะ โบสถ์นี่ใหญ่แต๊อะ อยู่มึนสักกำเนี่ย นะ ขันวิวาห์ก็คือขันหมาก ขันอาหารหวานคาวหลายหลาก ก็คือขันโตก นี่ ขันโตกนี่นะ ศรัทธา ก่อนเปิ้นเล่งขันโตกกั๋นดู มีกั๊วเข้านี่ก้า เปิ้นก็มีกฐินผ้าป่าก้านี่ เปิ้นก็มีเวทีอันนี้ แล้วก็ล้อมรอบ มันก็เอาไม้ฟางล้อมรอบคนเฮา หื้อมันดี ไอ้กุ่นหมุ่นนี่มันได้ไปนั่งด้วยเนาะ นะ เปิ้นก็เอาสาดยาวปูนั่งกั๋น ขันโตกกิ๋นขันโตกกั๋น ตังหน้าเวที บนเวทีก็ฟ้อนเล็บนี้ ฉันได้ก็เจิญท่านประธานตี้เคารพนะ เจ้าภาพเป๋นประธานกฐินผ้าป่าก็ขึ้นไปกล่าวขอบคุณนี่ ไปกล่าวขอบคุณกับท่านทั้งหลาย วันนี้ผมดีใจเป็นอย่างมาก ที่เห็นศรัทธาพี่น้องบ้านเราทั้งหลายเนี่ย ต้อนรับผมเป็นอย่างดีนะ ผมประทับใจมาก ปีหน้าผมจะมาอีกครับ นี่ มันเป๋นจี้ดูเนาะ มันอยู่ตี้ประทับใจ๋นะลุงเนาะ ก๋านมีกฐินผ้าป่าก็ดี ปี้น้องศรัทธาเฮา แม่บ้านเฮา สละก๋านสละงานเนาะ เปิ้นจะประทับใจ๋เนี่ย มันคนหลายเนาะ มันต้องอย่างนักอะนะ คนหลายเนาะ โอ้ อันมีหันเติมเปิ้นตานกฐินก๋านผ้าป่านี่กะ ขันโตกแดงนั่นนะ มันยำลำไยเนาะ เขาเอาใส่ลำไยมา ลำไยโขกลงหน่วยใหญ่ทั้งหมดนะ พวกตัวกูอยู่นี่เขายืมเอามาอี้ อันนี้เปิ้นอยู่ตางไหนตางเบา ใส่ขันโตกเต็มหน้าหน่วยโลหมดว่ามันลำไยโขกโลกเนาะ อันเนี้ยขันโตกเนอะ ศรัทธาเนอะ เปิ้นก็จะมีเตนปักปักปักอันนี้ กิ๋นขันโตกกั๋น เดี๋ยวนี้หายากเนอะ มันใค่มีไปเนอะ ขันโตกดีไซเนอร์อะ เมื่อก่อนนะ แล้วเปิ้นก็จะมีดนตรีอันนี้บนเวทีนะ เป๋นก๋านต้อนฮับปี้น้องแขกจากต่างบ้านต่างเมือง ต่างกรุงเทพฯ กรุงนา เปิ้นเอาขับผ้าป่ากฐินมานะ เปิ้นเป๋นเงิน เฮาก็เป๋นก๋านต้อนฮับเปิ้นนี่กั๋นเนาะ ตูเอาดนตรีมา เอาอันนั้นมา เอาแหมกิ๋นเล้งเปิ้นนะ เปิ้นเก็บซองได้ 30,000 นี่นักแก่ ได้ 30,000 นี่นักแก่ มันนึกกุมกาจีนเปิ้นนะ เอา ขันต่อไป ตั้งใจ๋ทำหื้อ โดยเฉพาะก็คือขันอาสา เออ อันนี้นี่ แต่ขันอาสาก็คือจิตอาสานั่นน่ะเนอะ ศรัทธาเนอะ นะ เปิ้นใส่สูทเหลือง มีหมวก มีผ้ามาฮั่งคอไอ้นั่น เดี๋ยวนี้จิตอาสาเปิ้นมีเนาะ ศรัทธาเนาะ มีจิตอาสาหลายตี้หลายอย่าง ตี้เปิ้นมีจิตอาสาเนี่ยนะ ตี้ว่าบ่ได้หวังผลตอบแทนใดๆ จิตอาสา ขันอาสา มีหยังก็ต๋ามนะ ว่าเปิ้นจ้วยกั๋นนี่นะ แล้วก็ขันอาสา แล้วก็เอาเดือดร้อน มีปัญหาก็คือขันแตก เอาแล้ว ขันโตกเป๋นขันแตกแล้ว ใส่แล้วกุยกั๋นแล้ว บุบบับบุบบับ มันจะมีเหมือนกั๋นนะ ศรัทธาเนาะ เออ ไอ้ขี้เหล้ามันฮู้หยังนี่ บุไม้ฟางเปิ้นเข้าไปก่ะ โปโดปูแดงกั๋นนะเนาะ เปิ้นเอาเล้งกั๋นปี้น้องตางกรุงเทพฯ อะ แต่ไปติดสนิทไปไห้เขา เขาก็ได้อุ้มหูเหลืองแล้วนี่ อู้เข้า อุ้ม อู้เข้า หูเหลืองก็เอาเลย มีเหลืองอันนี้ ขันแตกอะเนาะ แล้วก็ศรัทธา แหมขันนึ่งอ่ะ คนตี้ทำตั๋วเหลวแหลกก็คือ ค้านหันบ่เฮ้ย เอาขันห้าน ค้านหัน จบข่าวเลยเนาะ ก็เป๋นข้อคิดคำคมคารมตุ๊ลุงธรรมเนอะ อันนี้นะ โอ้ ดีแต๊ๆ บ้านใหม่ วัดบ้านใหม่กระหม่อมทอง ตำบลนครเจดีย์ พระครูพิสุทธิ์ธรรมสุนทร ตุ๊ปีเปิ้นเอามอบหื้อตุ๊ลุงยะ ปี๋แล้วไปเข้ากรรม แล้วก็ตุ๊ปีเปิ้นเป๋นสล่าตวยเนอะ แป๋งดอกหน้า แป๋งดอกวิหาร โอ้ ลูกศิษย์ของอาจ๋ารย์เขินคำเนาะ เปิ้นแป๋งเขียนวาดลายเขียนหยังได้หมดอะ เป๋นสล่าดู เออ เดี๋ยวนี้ฮู้ข่าวว่าไปบูรณะ ไปแป๋งหยังน่ะ แป๋งแตนแก้วแตนหยังน่ะ ตางอันห้องจ้างพยาวันปู้นน่ะ เอาหยังสักอย่างกับเขาแหละ หื้อเขาซื้อของมาน่ะตุ๊ลุง ซื้อปูนซื้อหยังมาน่ะ อันนี้ไปแป๋งไว้ เอาเปรียบโอดฝีมือนี่นะ เออ ไปตานฝีมือ ตุ๊ปีนะ อ้าว ต่อไปก็จะได้ประกาศข่าวสารงานบุญสักเล็กสักน้อย มันเพิ่มเติมมาเนาะ ศรัทธาเนาะ ก็เดี๋ยวก็จะเปิดสาย พูกตุ๊ลุงได้เข้ารายการตอนนี้วันเสาร์นะ วันเสาร์ตุ๊ลุงก็จะอยู่ปู้นนะกา วัดพุทธศรีคีรี ขุนแปะบ่เนอะ พูกนะ บัดนี้ก็จะไปนอนบ่แลง บึกก็คืนเวลาหื้ออาจ๋ารย์พระครู ผอ. เฮาเนาะ แลงบึดก็ฟังต้าน ผอ. เฮาเน่อ ตุ๊ลุงก็ กั๋นว่าตุ๊ปี้ หรือว่าอันอี๊ดเข้ามาฮับเมื่อใดก็ได้ไปมาเนาะ เนาะ ไปรถเครื่องนะ ไปรถเครื่องนะ บ่ใจ้รถเครื่องมอเตอร์ไซค์นะ บ่ใจ้นะ รถเครื่องเสียง กั๋นเปิ้นมากั๋นนักก็รถหัวเดี่ยว มันติ๋มก็ตุ๊ลุงก็ขึ้นบนหลังคาวันนี้ ก่อนนี้มันหนูก็กาวเคิง แต่ไปนอนตี้เปิ้นก็บ่ได้ งานเปิ้นนะ มันมีตี้นอนตุ๊ลุง เอาละ ถ้าจะหื้อน่ะ โอ้ เคลื่อน คนเลิกงานเคลื่อนงานเนี่ย แต่ปิ๊กโตรถไม่กล้า นั่งบนหลังคา มาหุมล่ำหุมเหลือดอะ ปุดโตกะปิ๊กกลางวันเนาะ มันขี่ดูดีอายเปิ้นเนาะ ไปปิ๊กโตเจ้านี่ ไอ้นี่ ปุดโตผัวเปิ้นขับ เมียเปิ้นนั่งข้าง ตุ๊ลุงก็นั่งบนหลังคาบ่กะ ผ้าเหลืองปิวเวิกๆ อะ อ้าว ข่าวสารงานบุญเนอะ รายการเสียงธรรมแสงทอง นะ วันนี้ก็ได้มาประกาศข่าวสารงานบุญสักหน่อยนะ ศรัทธา แล้วกั๋นบ่จะหลายแล้วนะ เนาะ อ้าว ก็วันนี้วันตี้ 16 ก็ตี้วัดฮ่องห้าโลงเนอะ วัดฮ่องห้าโลงนี่อยู่อำเภอแม่อายนะ ปี้น้องเฮามีจะหลายอะ บ้านของลุงหงยนต์เขานะ ลุงหงยนต์เขาเนี่ย หลายกะ เปิ้นจะกิ๋นสลากเนอะ เปิ้นจะงานสลากภัตตาหาร วัดอันฮ่องห้าโลงนะ อำเภอแม่อายปู้น อันปอบุญศรีญาณะฝากประกาศมา เดี๋ยวนี้เปิ้นก็มานอนบ้านหั้นแล้วเนาะ โอ้ สลากโลงเนอะ ตำปู้นนะ ปี้น้องแม่อายนะ บ้านฮ่องห้าโลง ไปกิ๋นไปตานกั๋นหลายๆ เนอะ หัววัดเปิ้นก็ทำหนักอยู่ โต้ ก๋านกิ๋นก๋านตาน ตางเมืองฝางนี่แต๊ๆ นะ สลากโลง แล้วก็วันตี้ 18 ตุลาเนอะ ก็เจิญโฮมทำบุญ เปิ้นจะตานกุฏิตี้วัดอินทขิลเนอะ หลักเมืองเวฬุคามป่าซาง เปิ้นจะตานกุฏิตอดกฐินโตยนะ ตี้วัดอินทขิล ตี้นี่ใก้ๆ กับตี้ทำการอำเภอป่าซางเนาะ 31 ก็กฐินตี้วัดสำนักสงฆ์ฮอมบุญเนอะ วัดของอาจารย์ผลกัลยาโณ อันแล้วก็ต้านหลวงพ่อมานิตนะ ถาวโร วันตี้ 31 แล้วก็วันพูกนี่ก็เปิ้นจะตานสลากเนอะ วันพูกนะ 17 อะ สลากภัตตาหารตี้สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ดเนอะ ตี้หลวงพ่อมานิตเขา 25 ตุลาก็กฐินวัดน้ำดิบโลง น้ำดิบโลงก็ตำบลน้ำดิบ อำเภอป่าซางเนอะ ตุ๊ปี้อามเขานะ เปิ้นจะตอดกฐิน ตุ๊ปี้อามนี่เปิ้นแป๋งอันนี้อะ เปิ้นแป๋งอันกุฏิรับรองนะ ย่ำแล้วเตอก็จ้วยกั๋นเนอะ ศรัทธาเนอะ เปิ้นก็เขียนไลน์มาเป๋นกำเป๋นกำ ตุ๊ลุงก็อ่านไลน์เปิ้นน่ะ 24 ตุลาเจ้านี่ก็เนาะ 24 ตุลากฐินตี้วัดบ้านขว้าง บ้านขว้างนี่ตำบลหนองนามเนอะ แม่ไพเปิ้นโทรมาเจ้านะกะ ฝากข่าวสารงานบุญประกาศหน่อยเนอะ เนาะ 24 ตุลานี่นะ เปิ้นจะมีงานกฐินตี้วัดบ้านขว้าง ต้านพระครูประภัสศรีลาภรณ์นะ ประภัสศรีลาภรณ์ เจ้าคณะตำบลหนองนาม เจ้าอาวาสวัดบ้านขว้างนะ ตุ๊ปี้พันธุ์เนาะนะ อันนี้ก็ฝากประกาศไป 17 ตุลางานกฐินตี้วัดหนองเจริญ ตำบลหนองปลาสวาย อำเภอบ้านโฮ่งเนาะ หลวงตามูลฝากประกาศมาเนอะ 17 วันพูกนี่นะ ตี้วัดหนองเจริญ เป๋นอารามเนอะ เปิ้นแป๋งศาลาเก้าห้องเนาะ ก็จ้วยกั๋น ตอนนั้นมาก็ 16 วันพูกนี่นะ เออ วันพูกนี่ฮ่องห้าเนอะ สลากนะ เขียนไว้หลายตี้เด้อ พระครูกิติยานพิชัย นี่ เปิ้นก็เป๋นเจ้าอาวาสเนาะ ขอบคุณเนอะ 31 ตุลาก็งานบุญกฐินตี้วัดพระบาทอุดม นะ น้ำบ่อสาวาเนอะ สำนักวิปัสสนา แล้วก็ 18 ตุลาก็ตี้พระเจ้าโลงนะ กฐิน หลวงป้อเปิ้นเป๋นประธานเนอะ ก็ไปกิ๋นไปตานกั๋นตี้ตั้งแห่งสถานีเฮา เสาร์ตี้ 31 นะ เสาร์ตี้ 31 ตุลานี่ก็งานบุญกฐินปิดยอดสร้างอุโบสถของวัดเหล่าเป้า วัดเหล่าเป้าก็ตำบลเดียวกั๋นนี่แหละ อำเภอดอยหล่อเฮานี่นะ เวลา 10 โมงเนอะ ต้านพระครูปลัดสุรศรีญาณาสโย เจ้าอาวาสเนาะ 24 ตุลาก็ตี้วัดม่อนฤๅษีนะ วัดม่อนฤๅษีก็กฐินเหมือนกั๋นนะฮะ นะ 24 นี่นักกั๋นแล้วนะ 24 ตุลาทำกำก็ตี้วัดแพะโป่ง แพะโป่งก็อำเภอบ้านโฮ่งนะ ตำบลเหล่ายาว ตุ๊ปี้ศรีรัตน์เนอะ ตุ๊ปี้ศรีรัตน์ก่อนก็อยู่ตวยตุ๊ลุงเนี่ยนะ ศิษย์เก่าวัดพระธาตุดอยน้อย เปิ้นไปอยู่ตั๊กอยู่แตนปู้นน่ะ เณรเปิ้นก็มีสี่ห้าตุ๊น เปิ้นก็มีคนนอนวัดนะ ป้อหลวงนิกร ขอบคุณป้อหลวงนิกรนี่เปิ้นถวายเสาว้อง ตุ๊ลุง เสาสไลด์ แม่นฮู้จักแหละ เสาสไลด์นะ แล้วก็ อันวันตี้ 22 22 ตุลานี่ก็ในวังเน่อ วัดวังสิงห์คำ ครูบาในวังเปิ้นจะตอดกฐินเน่อ โอ้ งานนี้งานบุญใหญ่เน่อ ศรัทธา ใผตี้เป๋นแฟนรายก๋านของครูบาในวัง พระครูวิสิฐศีลาภรณ์นะ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ครูบาในวังเน่อ ก็ไปกิ๋นไปตานโฮม กิ๋นโฮมตานโฮมกั๋นเน่อ เปิ้นมาเตสน์ธรรมหื้อฟังม่วนม่วน ตุ๊ลุงก็เป๋นแฟนรายก๋านเปิ้นนะ หลวงพ่อเปิ้นน่ะ เปิ้นเตสน์ธรรมม่วน มรดกธรรมกำเมืองอะ 29 ตุลาก็งานวางศิลาฤกษ์อุโบสถตี้วัดสันกาวานเน่อ ก็ตำบลแม่ก๊า พระครูสังวรศีลพิพัฒน์ เจ้าคณะตำบลแม่ก๊าเขต 2 เน่อ เจ้าอาวาสวัดสันกาวานฝากประกาศมาตวย แล้วก็พระสงฆ์พิธี 36 รูปนะ ตุ๊ลุงก็จะได้ไปจ้วยงานร่วมงานตวยนะ อาจจะมีซอมีหยังตวย แม่ก๊าแม่ขายจดไว้เน่อ 30 ตุลา ก็กฐินสามัคคีปิดยอดบูรณะซ่อมแซมกุฏิโฮงไม้สักโบราณเน่อ เปิ้นตัดตอด ณ ตี้วัดหลวงศรีเตี้ย อำเภอบ้านโฮ่งนะ ตำบลศรีเตี้ยเหมือนกั๋น ประธานกฐินปี๋นี้ได้รับความอนุเคราะห์จากคุณสิทธิลาภ ทรัพย์สาคร พร้อมด้วยคณะกรุงเทพฯ เน่อ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูกัลยาณธรรมนิวิทย์ ครูบาเจ้าเสาคำเน่อ กับปี้น้องศรัทธาวัดหลวงศรีเตี้ย 30 ตุลา 17 ตุลานี่ก็จะบ่ได้ลืมเน่อ เปิ้นจะมีก๋านยกยอดฉัตรพระธาตุเจดีย์ พิพิธภัณฑ์พระแม่เจ้าจามเทวี เปิ้นจะถอด ณ ตี้วัดมงคลเวฬุวันนะ บ้านปางกอตัน ตำบลนครเจดีย์ ในเวลา 9 โมง 39 พระสงฆ์พิธีจ๋ำนวน 29 รูป นี่เปิ้นก็นิมนต์ตุ๊ลุงเหมือนกั๋นนะ มันเต็ดกั๋นเนี่ยก่ะ เต็ดกั๋นตี้วัดพุทธศรีคีรี พระสงฆ์พิธี 29 รูป แล้วก็ใผจะไปเปิดโฮงตานก็ดีนะ ก็เจิญได้ มีซอฟังวันค่ำเน่อ ปั๋นแก้วแม่สอย ปั๋นแก้วแม่สอย เปิ้นจะไปซอเน่อ อาจ๋ารย์ต้านพระอธิการเกษม สัทธาธิโกนะ เจ้าอาวาสฝากประกาศมา ใผจะไปฮับเป๋นเจ้าภาพโฮงตาน จะเป๋นฮับสังก็ดี ติดต่อสอบถามได้ตี้เบอร์โทรศัพท์ 090 319 5968 อ้อมกำเน่อ นี่เบอร์โทรเจ้าอาวาสนะ 090 319 5968 นะ ต้านพระอธิการเกษม สัทธาธิโก ตุ๊ปี้เปิ้นใจ๋ดี เปิ้นก็อุตส่าห์โทรมานิมนต์ตุ๊ลุง มันเต็ดกั๋นได้ เนี่ย ใค่แยกลางเนี่ย แม่จุงดีว่านะ ใค่แยกลางได้หน้อย อ้าว งานต่อไป วันตี้ 24 ตุลานะ 24 ตุลาก็กฐินตี้วัดรังสีสุทธาราม เหล่าป่าฝางเน่อ แม่วางนะ อันนี้นะ แม่วาง เปิ้นสร้างศาลาหอระฆังตวยนะ เมตตาบารมีธรรมหลวงป้อพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่วางเน่อ เปิ้นก็อาจจะมีกฐินวันตี้ 24 ลุงนัท รถเดือน หรือว่าปี้หนานมานัท ชัยปินตานะ โชเฟอร์ขับรถส่งหลวงพ่อฝากประกาศมา 25 ตุลาก็งานบุญกฐินสามัคคีในหมู่บ้านนะ ถอด ณ ตี้วัดมงคลวราราม ร่องเขือกวาวเน่อ ร่องเขือกวาว แม่เย็น ปินตาอุ่นนะ ตั๋วแทนปี้น้องร่องเขือกวาว เปิ้นฝากประกาศ 25 ตุลาเน่อ ตุ๊ปี้นครเขานะ เปิ้นจะมีตอดผ้าป่า ตอดกฐิน 17 พูกนี้เหมือนกั๋นเน่อ ท่าดอยขังนะ ท่าดอยขังเปิ้นก็จะมีก๋านทำบุญตอดกฐิน แม่อมรฝากประกาศมา 17 วันพูกนี้เน่อ วันฮือกะ วันพูกกะ วันตี้ 16 วันนี้เนาะ วันตี้ 16 วันนี้กะ สลากนะ โอ้ ตุ๊ลุงก็ว่าวันพูกอะ นี่ งง งง สลากฮ้องห้าก็วันนี้นะ สลากเน่อ บ่ใจ้วันพูกนะ 16 ตุลาคือวันเนี้ย โอ้ วันนี้เป๋นวันเก็งกำไรกั๋น 17 วันพูกเน่อ สลากเน่อ ท่าดอยขังเปิ้นจะตอดกฐินเน่อ แม่ทานะ อำเภอแม่ทา แม่อมร แม่อมรฝากประกาศมาเน่อ เจิญรวมทำบุญนะ รวมทำบุญวางศิลาฤกษ์พระธาตุเจดีย์ แล้วก็ทอดกฐิน เปื้อสมทบทุนในก๋านสร้างพระธาตุเจดีย์ตี้วัดโพธิมงคล บ้านน้ำเภอพระ ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดละปูน วันอาทิตย์ตี้ 25 ตุลาเน่อ เวลา 9 โมง 39 อันนี้เปิ้นมีแผ่นสปอตมา ตุ๊ลุงบ่ได้เปิดสักกำหอ เอาไว้เตื้อหน้าเน่อ ตุ๊ลุงจะเปิดหื้อ อันนี้ก็ขอเจิญเน่อ เจ้าปี้นายน้องศรัทธานาบุญ เสียดายอาจ๋ารย์เปิ้นก็นิมนต์เฮาเนี่ย แล้วก็มาสุบแต๊ดกับตี้ตำบลเดียวกั๋นเนี่ย ตี้วัดนั้นม่อนห้วยแก้ว ก็เลยประกาศหื้อเปิ้นเนาะ วันตี้ 25 ตุลาเน่อ ตี้วัดโพธิมงคล น้ำเพื้อพระ พระครูโพธิภัทราวุฒิ อาจ๋ารย์สิงห์ทองนะ เปิ้นฝากประกาศมา เปิ้นจะมีวางศิลาฤกษ์พระธาตุเจดีย์ แล้วก็นั้นจะตอดกฐินโดยได้ด็อกเตอร์ หรือว่าพลเอก พลเอกเนี่ยก็เลย ด็อกเตอร์ยองอะ พลเอกยองนะ บัณฑิต บัณฑิตนะ เปิ้นเป๋นประธาน พิริยา สายสันติ อีกอะนะ สุมาเน่อ เจิญรวมทำบุญเน่อ วันตี้ 25 นี่ก็กฐิน 25 ตุลานะ แล้วก็ยกจอฟ้าศาลาตันใจ๋ 3 เดือนเสร็จ ศาลานี่เป๋นศาลากรรมฐานปฏิบัติธรรมเน่อ ศาลาของตำบลกั๋นนะ เปิ้นหื้อมีตำบลไหน มีอันศาลากรรมฐานหลังนึ่ง ตี้วัดดอนน้อยเน่อ วัดดอนน้อย ตำบลแม่แลง เปิ้นจะมีหล่อพระเจ้าโตย ใผจะไปปู๋จาแผ่นดวงมงคล เป๋นแผ่นเงินแผ่นตอง เขียนจื้อนามสกุลลงไปนะ วันเดือนปี๋เกิดลงไป เบอร์โทรศัพท์บ่ต้องเขียนลง แล้วเปิ้นจะเอาไปหล่อพระเจ้าโตยเน่อ นะ เอาไปหล่อพระเจ้าโตย ในวันตี้ 25 นะ 24 25 เนี่ยนะโยมนะ ตี้วัดดอนน้อย ตำบลแม่แลง อำเภอป่าซางเน่อ ใผจะไปเป๋นเจ้าภาพฉัตรเงินฉัตรทอง สัพพะทนล้านนานะ หรือว่าต๋ามเจตนาได้นะ ติดต่อได้ตี้พระครูวิมลสุตาภรณ์ รองเจ้าคณะตำบลแม่แลง ยองหลวงเน่อข้อย ยองหลวงข้อยนะ เปิ้นก็มาออกรายก๋านตี้สถานีคนป่าซาง ตุ๊ลุงฟังตึงวันอะ มอกหัวค่ำนี่นะ เปิ้นอู้โมนนะโธ่ อู้ยองอย่างตุ๊ลุงเนี่ยนะ ยองหลวง แต่ตุ๊ลุงนี่ยองน้อยนะ เบ้น้อย ห้อยน้อย มันรวยเหมือนเปิ้น แล้วก็แม่ศรีนวล ทาแก้วนะ แม่แต แม่แต เออ อู้เถิงแม่แตนี่ แม่ศรีนวล อันแม่สมคิดก็อยู่บ้านเดียวกั๋นนะ ไอ้ดอกแม่สมคิดนะ เป๋นก๋ำลังใจ๋แม่สมคิด โทรมาพ่องเน่อ แม่สมคิด ลูกเปิ้นเป๋นด็อกเตอร์ดอก สันทรายนะ อำเภอสันทราย อันนี้ก็เน่อ อันศรัทธาญาติโยมวัดดอนน้อยเน่อ 25 ตุลา ไปกิ๋นไปตานตวยกั๋นเน่อ ใผเป๋นแฟนรายก๋านของอาจ๋ารย์พระครูก็ไป อันแล้วก็ตี้วัดตี้ปู๊นนะ ดอนหลวงก็ข่วงแก้วอารามสมปรารถนา นี่ ศาลากรรมฐานเน่อ ประจ๋ำตำบลนะ ต่อไป งานต่อไป ศรัทธาญาติโยมตังหลาย เวลาตุ๊ลุงมีปะเลอะ 17 ตุลา วันพูกนี้ก็กฐินทอดสามัคคีตี้วัดชัยเกษม วัดต้นส้านนะ ฝางปู๊นนะ ใผฮอม 500 ฮับของดีไปเลย เป๋นวัตถุมงคล แม่บัวพัดฝากประกาศมาเน่อ วัดชัยเกษมนะ วัดต้นส้านนั่นแหละนะ อำเภอฝางปู๊นนะ เปิ้นจะตอดกฐินวันตี้ 17 วันพูกอะนะ ปากั๋นไปเน่อ ศรัทธาปี้น้องเมืองฝาง ไปร่วมกิ๋นร่วมตานกั๋น 27 ตุลา 27 ตุลาก็งานบุญกฐินตี้วัดป่าตึง ป่าตึงห้วยยาบบ้านธิเน่อ ไปกิ๋นไปตานกั๋น แล้วก็อันนี้ทุกวันตี้ 23 เนาะ ของเดือนนะ ตางวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมโดยคณะศรัทธาเนาะ ทุกครัวเรือนนะ เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายหื้อกับครูบาเจ้าอินตา กตปุญโญ พิพิธปุญญาภิรัตน์เน่อ 23 นี่ก็ไปฟังเตสน์โดยพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี นักเทศน์บรรยายสไตล์นักพากย์ แล้วก็เจ้าภาพนั้นก็คณะศรัทธาวัดเวียงแก้ว ตำบลเมืองชุม อำเภอเวียงชัย อำเภอเวียงชัย จังหวัดเจียงฮายเน่อ เปิ้นจะมีทุกวันนี้ วันปิยะพอดีกับ 23 นี่นะ 23 หน้าเนี่ย วันปิยะพอดี แล้วก็ 18 ตุลานี่ก็เปิ้นจะตอดกฐินตี้วัดศาลาตวยนะ ตี้วัดศาลามีกฐินวันตี้ 18 ตุลาตวยเนาะ แล้วก็งานต่อไปศรัทธายังมีแถมหลายอยู่ กะเดียว กะเดียวจะจบละ เดี๋ยวจะเปิดสายนะ ศรัทธาเกียมมาเน่อ 24 ตุลาก็ตี้วัดแพโป่ง เออ เหล่ายาวว่าไปแล้วเนาะ 24 ตุลานะ 24 ตุลาเหมือนกั๋นตี้วัดเหล่ายาวใต้ เหล่ายาวใต้นี่ก็ต้านพระครูสังฆรักษ์สมบัติอภิรัมมณีโย เจ้าอาวาสเนาะ โอ้ย เหล่ายาวนี่เปิ้นก็ฟังกั๋นหลาย ป้อหลวงหนิงเขาก็ดีเนาะ ป้อหลวงบ้าน ป้อหลวง ตังป้อหลวงบุญเขาก็ดี ป้อหลวงศรีไวเขาเนี่ยนะ ป้อสลาแก้ว แม่น้อยเขา โอ้ หลายกั๋น แม่ขันเงินเขาเนาะ 24 ตุลาเน่อ ตี้วัดเหล่ายาวใต้ มันจุนกั๋นต๋ามกู้ปี๋ กู้ตุ๊ลุงก็ไปจ้วยอะนะ ปี๋นี้ก็มีด็อกเตอร์ตุ๋ยเขานี่ก่ะเนาะ พีเอสซาวด์ เปิ้นเอาเครื่องไปจ้วยตวย 25 ตุลาก็วัดดอนน้อย เออ ว่าไปละ มันจดหลายตี้เนี่ยลูกเนาะ มันเป๋นหยังอะ จดหลายตี้ กั๋นลืมอะ 18 ตุลา เออ อันนี้ 18 ตุลานี่ก็โยมเปิ้นฝากประกาศนะ วัดตำหนักดอนแก้วเน่อ เปิ้นก็จะมีก๋าน อันตอดกฐินก็ได้ กฐินนะ วันตี้ 18 ตุลาตี้วัดตำหนัก วัดตำหนักดอนแก้วนะเนาะ 29 ตุลาก็กฐินวัดดงป่าหวายเน่อ อรัญญวาสดงป่าหวาย เมตตาบารมีธรรมหลวงป้อพระครูวิภาควรคุณนะ เจ้าคณะตำบลดอยหล่อเขต 1 เจ้าวัดวัดดงป่าหวาย แม่จิตรา อินเผา แม่ศรี ฝากประกาศมาเน่อ ตางปี้หนานพีระเดชนะ ป้อจ๋ารย์มคณายกเฮา 20 ตุลากฐินวัดสิริมังคลาจารย์เน่อ ท่านพระครูธรรมธร ประทวน อภโย ป้อหลวงวัชระ ป้อหลวงวัชระเขาเนาะ พรหมแสนจะ ป้อหลวงวัชระเขา ตุ๊ปี้ใจ๋เขาเน่อ 17 ตุลาวันพูกนี้ก็งานบุญกฐินตี้วัดห้วยอ้อ นี่ ตำบลน้ำดิบ อำเภอป่าซาง พระอาจารย์ พระอธิการบุญนัก เปิ้นฝากประกาศมาว่า เปิ้นจะแห่ขบวนตั้งแต่หน้าโฮงเฮียนเน่อ หน้าโฮงเฮียนบ้านห้วยอ้อ มาต๋ามหนตางโดยมีขบวนจ๊างตวยเน่อ ตางคุณเจ๊หน่อยเขานี่นะ เปิ้นเป๋นประธานเนาะ ประธานกฐินปี๋นี้ก็คุณปกรณ์ คุณประพันธ์ เจ๊หน่อย อภิเกียวพันธ์นะ พร้อมด้วยคณะ เปิ้นจะมีถ่ายทอดสดจากทีวีจากสองช่องด้วยกั๋น ช่องนึ่งก็คือนิวทีวี แล้วก็อมรินทร์ทีวี อันนี้เปิ้นจะตอดวันตี้ 17 เน่อ ตี้วัดห้วยอ้อ ตำบลน้ำดิบ อันนี้เปิ้นเป๋นเจ้าของปุ๋ยบำรุงดินตรามือ ถ้าเปิ้นปุ๋ยนาปุ๋ยหยังก็ดีนะ ได้เบอร์ว่าได้ปุ๋ยได้เป๋นกระสอบเน่อ เปิ้นเอาหื้อนะ เป๋นปัจจัยเป๋นเงินเป๋นทองตวย ไปจะไปเปิดโฮงตานก็ดี ไปร่วมบุญกั๋นเน่อ ปี้น้องห้วยอ้อเนาะ ป้อกำนันเทวิน จอมพันธ์นะ เปิ้นก็มีกฐินวันตี้ 17 ต่อไป อันนี้ก็วันตี้ 20 วันตี้ 20 นี่ก็ปากตางเจริญเนี่ย วัดปากตางเจริญนี่เปิ้นจะมีทอด วัดตี้ 20 วัดตี้ 20 นะ คือวัดตี้ 20 นะ ก็คือตรงกับวันตี้ 29 30 ตี้วัดปากตางเจริญเปิ้นจะมีจุลกฐินเน่อ นะ อันนี้งานบุญใหญ่เน่อ ลูกหล้าโคฮอม ตึงวันนี้เปิ้นก็ไปตอดไปตาน 20 วัดอะ แล้วก็สุดท้ายจะมาวัดปากตางเจริญ 29 30 เป๋นจุลกฐิน ประมาณเวลา 4 โมงเย็นของวันตี้ 29 นั้นก็เปิ้นก็จะเริ่มเย็บผ้า ต่อผ้า ย้อมผ้ากั๋นขึ้นฮุ่งอะนะ กิจกรรมขึ้นฮุ่งอะ ปี้น้องตางแม่แจ่มดู แม่บ้านตางแม่แจ่มเปิ้นจะมาต่ำหูกทอผ้า ใผใค่หันกี่พ่องบ่ากวักกายนะ โกงกั๋นนี่ แหว่งแหว่งแหว่ เปิ้นหมุนโกงอะ ต่อไปได้เน่อตี้วัดปากตางเจริญ แต่ว่าตัดตอดแต่ก็วันตี้ 30 บ่าย 2 โมงนะ วัดของพระครูอภิวัฒนวิกรมเน่อ วันตี้ 29 30 เปิ้นจะมีก๋านถ่ายทอดตวยนะ ปี้น้องอยู่ตางใดบ่ได้มาก็ผ่อตางในวิทยุ ฟังเอาในวิทยุเนาะ 27 ตุลาก็งานยกยอดฉัตรตี้วัดสันเหมิงเน่อ พระธาตุเจดีย์นะ 27 ตุลางานยกยอดฉัตรตี้วัดสันเหมิง ตี้วัดสันเหมิงเน่อ วัดของพระอาจารย์เอาหลักปัญโญนันท์นะ 24 ตุลาก็งานบุญกฐินตี้วัดไร่บ่อทอง วัดป่าไผ่บ่อทอง เวลา 13.00 น. นะ คือบ่ายโมงนะ เมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่ง เจ้าอาวาสวัดไผ่ป่านป่าไผ่บ่อทองเน่อ ตังพระอาจารย์สมเพชร ปัญญาโนนะ รองเจ้าอาวาส เปิ้นก็ฝากประกาศมาเน่อ 24 ตุลา ตรงกั๋นตึงวัดพระธาตุดอยน้อยปอเดีย 25 ตุลาก็ตี้วัดเสาหินเน่อ ศรีบัวบาน เสาหิน ตำบลศรีบัวบาน ละปูนไปนะ ใก้ๆ กับดอยติเน่อ วัดของตุ๊ลุงสงฆ์เฮานะ พระครูบุญสงฆ์ ตู้เปิ้นจะมีงาน แล้วก็อาจารย์เอกพล มูลโลก ชุตินทโร โตย ตุ๊ปี้เกณฑ์เขาน่ะนะ เปิ้นจะมีตี้วัดเสาหิน ตำบลศรีบัวบาน อันนี้ก็มีเพิ่มเติมมา 25 ตุลาก็วัดเจดีย์สามยอดเน่อ บุญกฐินเหมือนกั๋น ปอบุญตันฝากประกาศมา 25 ตุลาตี้วัดเจดีย์สามยอด ตำบลบ้านเรือนเน่อ แล้วก็ 29 30 31 นี่ก็จุลกฐินตี้วัดปู๊นน่ะ วัดหริการามนะ วัดหริการาม สันมณะ ตำบลต้นโทงเน่อ ท่านอาจ๋ารย์ ท่านพระครูสังฆารักษ์ ธนอัตรรัตนสิรินะ ตี้เปิ้นมาเตสน์หื้อเฮาฟังอะ อ้าว งานต่อไป 18 ตุลาก็งานบุญกฐินตี้วัดเกตการามนะ วัดเกตการาม เปิ้นก็จะมีงานบุญกฐินเน่อ วัดเกตการาม โดยเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร เจ้าอาวาสเนาะ 17 แหม แล้วก็ 22 ตี้วัดหนองผาขาว ตำบลน้ำดิบเน่อ 22 นะ วัดพระครูสถิตสารคุณ ตำบลน้ำดิบ เจ้าคณะตำบลตวย 25 ตุลาก็วัดม่อนห้วยแก้วเน่อ ม่อนห้วยแก้วก็เปิ้นจะมีต๋อนเจ๊าบรรจุหัวใจ๋พระ แล้วก็ต๋อนบ่ายก็ตอดกฐินเนาะ นี่งานนี่ตุ๊ลุงก็ไปจ้วยงานตวย คนหลายเนาะ ปากั๋นไป พระครูกัลยาณปราโมทย์ ปอลุงแดงเขานะ ตี้วัดม่อนห้วยแก้ว 17 วันพูกนี้ก็ตี้วัดฝายหินตวยเนาะ วัดฝายหิน มช. โอ้ อันนี้ก็เปิ้นขบวนนะ เปิ้นจะตอดกฐินตี้ตั้งของสถานีน่ะ คลื่น 104.50 โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ นะ ก็ไปกิ๋นไปตานกั๋น 17 ตุลาเหมือนกั๋นเนาะ วัดกุญชรติฏฐาราม ตาจ้างเก่า ก็โดยท่านผู้กองทองใบ ไฝนันตา เปิ้นเป๋นประธานเนาะ อาจ๋ารย์ครูบาธรรมชัย ครูบากรเฮาเนาะ 30 ตุลา แล้วก็ 24 ตุลา ตี้วัดพระธาตุดอยน้อย นี่ วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ กล่าวกับหังเปิ้นหัน กล่าวหังตุ๊ก กล่าวหังเปิ้น 24 ตุลา จังซอก็จะมาเนาะ จังซอใผ แม่จันติ๊บเขา มันจะมากั๋น ฝากกั๋นมาก็ได้เนาะ แล้วก็ช่วงต๋อนเจ๊าก็มีสืบชะตากั๋นเนี่ยก่ะนะ ฉันเพลแล้วมีหยัง เก็บโต๊ะเก็บเต็นท์อย่างเดียวนะ ต๋อนบ่ายตุ๊ลุงก็จะไปจ้วยงานตี้วัดพระธาตุดอยหล่อ วัดพระธาตุดอยหล่อเปิ้นจะมีต๋อนบ่ายเนาะ ท่านอาจ๋ารย์จิตต์ อนาลโย พร้อมกับคณะศรัทธา ป้อหลวงชันวิจัยปั๋นเขา ป้อหลวงจันลูน อินใจคำ เปิ้นมีสองหมู่บ้านนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูพิสิทธิ์พิพิธการ วัดข่วงสิงห์เนาะ เปิ้นจะนำปาศรัทธาคหบดีนะ มาตอดกู้ปี๋นะ ตี้วัดพระธาตุดอยหล่อ ต๋อนนั้นมา ต๋อนนั้นมา ตกหลุมแม่พองก้า 22 25 24 วัดพระธาตุดอยน้อยก็ว่าไปแล้ว ปากตางเจริญ แล้วก็หิรัญ หริการาม 18 อ๋อ 18 กฐินพระราชทานเนี่ย วัดพระธาตุดอยสุเทพ กั๋วเปิ้นหลงอู่ก่ะ นะ วัดพระธาตุดอยสะเก็ดเน่อ องคมนตรีก็เน่อ เปิ้นจะนำปา เปิ้นเป๋นประธาน นายแพทย์เกษม วัฒนชัยนะ ก็ไปกิ๋นไปตานกั๋นเน่อ วัดบนดอย อาจ๋ารย์นิพนธ์เขานะ อ้าว ต่อไปก็มีอยู่ก็ ตัดหวายลูกนิมิตเน่อ 29 30 ตุลา ตี้วัดป่าอัมพวันเน่อ กลป. ในอำเภอดอยหล่อเฮานี่แหละนะ เปิ้นจะมีก๋านทำบุญงานบุญใหญ่ ตัดหวายลูกนิมิตผูกพัทธสีมา อุโบสถหลังใหม่ของเปิ้นนะ 29 30 เน่อ แล้วก็เปิ้นมี 3-4 วันกั๋นนะ สวดมนต์ตันแหม โอ้ หลายอย่าง อาจ๋ารย์รัตภพนรินทร์โทนะ ป้อหลวงจรัญ ป้อหลวงแหนบทองคำ เนี่ย ฝากประกาศมา อันนี้งานเข้าใหม่ 5 ถึง 10 ธันวา 5 ถึง 10 ธันวา เปิ้นก็จะมีก๋านผูกพัทธสีมา ตัดหวายลูกนิมิตตวย ตอดผ้าป่า แล้วก็อุปสมบทเปกตุตวยนะ แล้วก็มีโรงทานตวย ตี้วัดร่องช้างพญาวันเน่อ ร่องช้างพญาวัน ตำบลตาตุ่ม อำเภอป่าซาง โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสังฆรักษ์ ติณภพ เขมาภิรัตโต ฝากประกาศมาเน่อ ตำบลตาตุ่ม แม่หยังก่อเนี่ย ก่อนเปิ้นฟังนะ ปี้น้องตังตาจ้าง ตังงานพญาวันนะ ห้องจ้างพญาวัน ก็เป๋นงานข่าวสารงานบุญเน่อ ศรัทธาญาติโยม ขาดตกบกพร่องอันใดก็ขอสุมาตวยนะ ครูบาอาจ๋ารย์เนาะ ข่าวสารงานบุญก็มีนักมีหลาย เอาละ ศรัทธา ต๋อนนี้ไปตุ๊ลุงก็จะเปิดสายแล้วกั๋นเนี่ย ปากก๋ามีไหนอะ เนี่ย ล้ำเลยเวลามาจั๊บปอดีนะ 4 โมงเกิ่ง เอา เข้ามาเลย ศรัทธาญาติโยมตังหลาย ต๋อนนี้ลุ้นก๋านโทร 089 955 6506 แม่น้อยนี่แม่นแต๊เน่อ แม่น้อยนะ เจริญปอน เจ้า ไหว้สาเจ้า ขอฝากประชาสัมพันธ์นะเจ้า วัดป่าแดดนะเจ้า กฐินวันตี้ 24 ตุลานะเจ้า จะตาน 9 โมงปลายนะเจ้า ป่าแดดตำบลบ้านแลงนะเจ้า เจ้า ก้อนกล่อมเน่อ กฐินตกค้าง ตี้มนต์ฤๅษี ปี๋นี้บ่มีเน่อปี้น้องเจ้า เพราะมีนาคินโคโรนาเข้า ปี๋นี้เน่อเจ้า ก็เลยบ่มี รอไปปี๋หน้า รอแถม 1 ปี๋ หื้อสุขภาพดี รอปี๋หน้าเจ้า เพราะมีนาคินโรคห่าเข้าเนา เดือดฮ้อนตุ๊เจ้า บ่มีกฐิน ปี๋หน้ามีแน่ หมดโรคนาคิน ทำบุญกฐินเป๋นร้อยวัดเจ้า ไปลืมกิ๋นยา เอาอาหนุ่มเฒ่า รอกฐินเจ้า ปี๋หน้าเนินนาย กำยองวันละกำนะเจ้า กำว่ากิ๋นขว้างบุขว้างบะนะเจ้า ภาษาไทยแปลว่า กินทิ้งกินขว้าง เจ้า ไหว้สาเจ้า สาธุ เออ ลืมไปแต่กำเจ้า อันวันตี้ 24 เน่อ 24 ตุลา กฐินตี้วัดป่าแดดเน่อ ตำบลแม่แลงเนาะ เจ้า ไหว้สา ครับผม น้องเบลอะ น้องเบลมาแล้วครับ เดี๋ยวจะไปการนะครับ ตุ๊ลุง อ๋อ ดีกะ ครับ วันนี้ ชัดเจนดีเนาะ ฟังตุ๊ลุงตั้งแต่ตี 2 แล้วเน่อ อ๋อ ยินดีเน่อ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุง มาแลงก็ฟังกั๋นแหมเนาะ เจริญปอน จ้ะ สาธุ สายต่อไป เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายทอง เมินนะแกเนี่ย มันโทรมานะเนาะ เจ้า มันกดยากว่าเดี๋ยวตุ๊ลุง อ๋อ ดีกะ สายทอง กดหลุด กดหลุดอยู่หั้นนะ แล้วก็อัน ให้ก๋ำลังใจ๋เน่อ ฟังอยู่นะ เดี๋ยวไปวัดละ เออ แต่ก็ได้เนาะ ขอบคุณแม่สายทอง เจ้า กราบไหว้สาเจ้า สาธุ ตั๋วแทนปี้น้องห้วยกานนะ แม่สายทอง เจริญปอน ไหว้สาครับหลวงลุง โอ้ อันนี้พระอาจารย์เอาหลักเฮานี่ เน้นหลักปัญโญนันท์ ครับผม วันนี้ก็อวยปอนหื้อเดินตางสวัสดิภาพปลอดภัยนะครับเด้อ พูกก็ปะกั๋นนะเนาะ ปู้นน่ะนะ ครับ ครับ พูกปะกั๋น พูกเมื่อเจ๊าผมก็จะไปปะ เออ น่ะ ไปเจ๊าหื้อหน่อยกั๋นเนาะ ครับผม ครับผม เออ ดีนะ ไม่จะได้ก็วันนี้ก็ อ๋อ แต่ถ้าบ่ได้แก๋ง 12 เดือนสักกำ แต่วันนี้นะ เป๋นวันศีลแม่นี่ มันแก๋งเตื้ออีก 12 เดือนนี่ ฝากไว้ก่อน วันใหม่ก่อน ครับผม มันตึงอยู่ได้เมินเนาะ ปี๋เฮานี่นะ มันตึงอยู่ได้เมิน มันตึงเป๋นหยัง 12 เดือนนะ แหมอย่างนึ่งก่อน ต้านมหาบอกว่าแก๋งอาร์พีจีนะ แต่มันเหมือนลูกปืนอาร์พีจี ลูกปืนอาร์พีจี เออ คือถ้าเปิ้นบ่ได้แก๋ง 12 เดือนก็ทำวันนี้เนาะ ใส่ผักละไอ้นะ ใส่ผักละ เป๋นหยังครับ เป๋นก๋ำลังใจ๋เสมอนะครับ โอ้ เด้อ ขอบคุณพระอาจารย์เน้นหลักเฮาเน้อ เนาะ ครับผม โอ้ กราบไหว้สาครับ สาธุ แหม อาจารย์เน้นหลักปัญโญนันท์เน้อ วัดสันเหมิง ไปเจ๊าหาหน่อยนึ่ง ไปจ้วยกั๋นนะ ไปแสดงต๋นแสดงโต เปิ้นใค่หันโตหันตี๋น หันพระคุณเจ้า หันเน ลูกเณรหลักนี่นะ เจริญปอน โหล ติดแล้ว นมัสการเจ้า ยายพร มาแล้ว มาแล้ว นะ ยายพร ยายพร ฮะ ฟังเจ้าแล้วกะ ฟังอยู่เจ้าเหรอ เออ ยายแลนล้ำเลย ยายพรน่ะ ร้องวัวแดงสันก๋ำแปงเจียงใหม่นี่นะ ฮะ ได้ยิน ได้ฮู้แล้วก็อันงัวน่ะ มื้อนี้มายืนแดง ยายพร ฮะ งัวน่ะ มื้อมายืนแดงน่ะ ร้องงัวแดงเนี่ย มันงัวแดงกะ งัวแดงอย่า เออ ก่อนนั้น เออ ต้องเล่าประวัติเนาะ เออ ห้องน้ำ เออ เป๋นห้องน้ำอะ ตั้งตี้น่ะ เออ ลงมา เออ แล้วก็มา เออ มา เนี่ย ร้อง ร้องวัวแดงอะ เออ เออ อ๋อ งัวอย่างลงมากิ๋นน้ำอะ งัวแดงอะ อ๋อ งัวแดงเนี่ย มันลงมากิ๋นน้ำอะเนี่ย เออ มากิ๋นน้ำอะ เออ เป๋นประวัติเนาะ จ้ะ เป๋นประวัติ ประวัติ ประวัติลงแดงอะ เออ แล้วยายพรเราแดงเหรอ เมียใบแดง ฮะ เมียใบแดง อ๋อ เออ สตางค์มีนักนี่ ตัดหัวกี่ตั๋ว ไม่ได้สิ เออ แม่น ใหญ่ๆ แล้วนะ เพิ่งไปถนนใหญ่ละ ยายพรจะไปไหนก่อ อันจะเอาหลานมาส่งอะ จะไปตาน จะไปตานกฐินตี้ไหน อันเนี้ย เออ อันนี้จะไปสลาก เออ ไปสลากกั๋นได้ สลากเนาะ ไปสลาก เออ ดีละ ดีละ แม่ผาแหน เออ บ้านแม่ผาแหนนอนใต้เนี่ย ห่อข้าวไว้กั๋นเนอะ เฮ้ย ห่อเยียะไปกิ๋นปู๊นน่ะกะเนาะ หม่ำ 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 กิ๋นข้าวหลายๆ เออ เดินทางปลอดภัย เออ อี้กา ปันป้อนกั๋นพ่องกา เออ จะไปไหนวะเนี่ย ไปขึ้นดอย ไปขึ้นดอย พุทธศรีคีรีปู๊นน่ะ เออ วัดพระอาจารย์วรรณชัยปู๊นกะ ฮะ วัดพระอาจารย์วรรณชัยปู๊นกะ ไม่ใช่ ขุนแปะ ขุนแปะ ไปขุนแปะ ได้ยินเหรอ ขุนแปะ บอกตุ๊ลุงไป เออ ขุนแปะปู๊นกะ ขุนแปะบอกว่า อันวัดอาจารย์วรรณชัยอะ ตี้เปิ้นออกวันติ๊ดนั่นน่ะ มันเป็นบ้านเหรอ เออ ก็บ้านขุนแปะนั่นนี่ เออ อยู่บนดอยปู๊นน่ะ ไปผ่อทะเลหมอกอะ เออ ขอบคุณยายพรเนอะ ฮะ เจียงฮายเหรอ โอ้ ไปเจียงฮาย อยู่กับแม่เนี่ย จอมตองเนี่ย เขตอำเภอจอมตองเนี่ย บ้าน ตำบลบ้านบุญบ้านแปะนะ สักวันก่อนเนาะ เดี๋ยวจะเอาแม่พรมาแอ่วนี่ ขุนแปะนะ แต่ผมจะแปะโคเนอะ จื้อบ้านแปะมันไหน อ้าว ยินดียายพรก่อนเนอะ มื้อโทรมาทำเนอะ สาธุ ยายพรนี่คนใจ๋ดีนะ คนใจ๋ดีคนนึ่งอะนะ มันโศกมันตุ๊กข์อย่างนั้นนะ มีกำฮ้อนกำไห้อย่างเงี้ย เจริญปอน ติดแล้ว ฮัลโหล ฮัลโหล ติดแล้ว ติด เจ้า ตุ๊ลุง โอ้ อย่ามาติดโวยแต๊ เออ เอาใค่หัวยายพร ยายพร ก็น่ากะ เมาใค่หัวยายพรก็เลยอันวางโทรศัพท์นี่ ว่ามันจะติดเมื่อใดก็ช่างมันเต๊อะนะ ปล่อยมันวนคนเดียวมัน อ๋อ โยมพิสมัยอะ เจ้า ก็น้องได้ยินอันพระอาจารย์เอาลากโทรมาตะกี้ อ๋อ วันพูกเปิ้นจะไป เออ ไปกะ ไปกะ 5 โมงมันก็ไป อ๋อ เออ กับเจ๊เจ ไอ้หมูอะ อี้ หมูไป เนี่ยนะ กำปิ๊กแล้วปิ๊กแต่เบิ่งหมู รถอ่อนไป รถอ่อนนี่เปิ้นอายเปิ้นนะ รถอ่อนนี่รถวีโก้อย่างใหม่เลย ตี้ไหน นั่งรถเปิ้น ชัดเจนดีเนาะ เออ โยมพิสมัย ก็วันพูกนี่ก็วัดฝายหินเปิ้นซ้อมกั๋นตั้งแต่วามาเนอะ วัดฝายหินนะ อ๋อ เนาะ ก็ถ้าตุ๊ลุงมีเฟซบุ๊กก็คงได้หันก๋านถวายน้ำไปแล้วเนาะ แม่นอะ หันหรือยัง เออ หัน แต่หันกับอาจารย์นะกะ พระครูสมุวิสุวัฒน์ อ๋อ มันได้ส่งไปหื้อเนาะ มันขึ้นไลน์ไปทั่วนี่ เออ เฟซบุ๊ก ตรงละ เออ เจ้า ขอบคุณเน้อ โยมพิสมัย ดอนตาลแม่ริมนะ อันนี้เปิ้นก็อัน เปิ้นก็เอา เปิ้นก็เอาน้ำ เจริญปอน เปิ้นเอาน้ำอัน โค้กแฟนตาสไปรท์ มาเปิดโฮงตานตวย แต่ 100 ขวดป๋ายก็ว่า ขวดลิตรป๋ายนี่นะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แสนพรหมมาแล้ว โอ้ มันนอนบ่หลับคืนเนี้ย ตี 2 แล้ว มันมีเป๋นคืนนะ มันมีเป๋นคืนนะแม่สาว เข้าละ เจ้า มันซ้ำเตอก็อันเนาะ มันตุ๊ลุงนี่ เอ้ย อันนะ ประสาทแข็งเลยคืนเนี้ย เนี่ย นั่นแหละ กึ๊ดนักกะจะไปอัน จะไปแอ่วเจ้าเปิ้น เออ เออ ไปอยู่กะ พูกกั๋นไปเนาะ เจ้า วันพูก เออ ก่อน ปากั๋น ไปนอนคืนนะกะ ไปตวย อสม. นะกะ เจ้า เออ เออ บ่จะไปท่องเที่ยวลูก เออ เออ อสม. เนี่ย พวกไปกั๋นหมดอะเนาะ เจ้า อ้ย นอนคืน คืนเดียวก็กู้ขนาดเนาะ ม่วนเนาะ เออ ตังแม่จันสมเขาเมืองฝางเขาก็จะไปเนาะ เจ้า ไปกู้ตี้อะ เออ เนาะ ไปเยี่ยมจัดตุ๊เจ้าไปแอ่วอันบ่ได้ บ่ได้ บ่เดินทางกู้ตี้เหรอ ตุ๊ลุงเขาอะ เออ อันนี้มันไปสายบุญเหรอเนาะ จ้ะ สายบุญ โอ้ อัน ก็วันตี้ 31 นะ ใผว่างอัน ถ้าก๋ายตังวัดต้าจ๊าง เอากระทงมาตวยลอยหน้าวัดนี่ เออ ตี้อันใก้แม่น้ำลอดตุ๊ลุง ได้ก่ะ ได้ก่ะ อันนี้ก็จะจัดเนี่ย ตี้ฝายดอยน้อยนี่นะ อบต. นายกเขาจะจัดตี้ฝายดอยน้อยเนี่ย มีแข่งเฮือหาบผีพาย แล้วก็มีกาดหมู่ครัวแลง อ๋อ มีแข่งว่าวหุมควัน เออ แล้วก็มีย้อนยุค มีมวย ดู เจ้า โอ้ ตี้ฝายดอยน้อยน่ะ อันนั้น ปี๋แรกเลย ตรงนี้ก็มีธรรมดาเนี่ย แต่ว่าเขาจะมาลอยอะ คนไทยใหญ่เปิ้นมาลอยหน้าวัดเนี่ย อ๋อ เปิ้นมีต้าลงหรอเนาะ เออ เจ้า เออ มีต้า เปิ้นต้าน้ำปิงเนาะ เจ้า 31 มันตัดอันนี้เป๋งพอดี อันกฐินน่ะ อ๋อ ดี อ้าว ขอบคุณเน้อ เดินทางก็แอ่วปลอดภัย ม่วนงันกั๋นเน้อ เนาะ สาธุ ตุ๊ลุง เจ้า เหมือนกั๋นเนาะ ตุ๊ลุงวันนี้เดินทางปลอดภัยเนาะ เออ แม่นน่ะ แม่นน่ะ โอ้ย ตุ๊ลุงนี่ก็ได้ขี่รถก็ม่วนน่ะ หัวเมาหัวเนาะ ตุ๊ลุงเนาะ โอ้ หัวเนาะ ขี่ไปเฮือบินบ่แน่ มันจะหื้อไหวแน่ แล้วมีโอกาสแหละ มันได้ฝัน สาธุ เจ้า สาธุ สาธุ ตุ๊ลุง เจ้า สาธุ เดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง เจริญปอน ไหว้สาเจ้า เด็กหญิงอวน มาแล้ว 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 แม่โอน กิติลังกา เจ้า เจ้า ฟังเจ้าแล้ว บ่ได้กั๋นไปนะ เออ ฟังแต่เจ้าแล้ว ตั้งแต่คนน่ะ ตั้งแต่ไหว้พระสวดมนต์ โอ้ ตื่นเจ๊าเหมือนกั๋นดูนี่นะ เจ้า มันตื่นๆ นี่ โมงเนี่ย ตั้งว่าพอ 2 โมง เออ 30 นั่นเนาะ ตื่นละ มันตึงตื่นเจ๊า เจ้านี่เฮาเฮียแต่หลับลืมตื่นหน่อย ตื่นมาก็ตุ๊ลุงทองออกเลยอะ จับปอเดียว พรุ่งนี้ วันนี้ไปนอนกั๋นเนาะ เออ วันนี้ไปนอน พรุ่งละโอนเขาไปตวยหาเน่อ เออ จะไป จะไปบ่ไปบ่ฮู้เตื้อ จะผ่อเจ้าหมู่ก่อน เออ เออ ผ่อเจ้าหมู่ ถามแม่เจ้เขากั๋นเน่อ แม่เจ้ แม่เจ้บ่มาเตื้อ แม่เจ้ไปอัน เจียงใหม่อะ แม่เจ้บ่มาเตื้อ อ๋อ อันน่ะ เจ้า แม่คำแปงเขาน่ะ แล้วก็ฝากไปแล้วนะ ฝากอัน อ๋อ ฝากอันของอัน ฝากไอ้ไข่มาแล้ว เออ ฝากใผ ผู้หมวด อ๋อ ฝากผู้หมวด ผู้หมวด แทนคนไปแล้ว อ๋อ เออ เออ ปี๋นั้นปี๋นั้นก็ผู้หมวดนั่นก็ปิ๊กตั๋วผู้หมวดอะ ปี๋หน้าปวดตั๋วหิมตกรถเหมือนกั๋นเน่อ แม่บ้านเปิ้นก็อยู่เป๋นรถแคบด้วย แม่บ้านเปิ้นนั่งตังหลังเต็มเนี่ย เฮ้ย เปิ้น ผู้หมวดอะ ไปนั่งข้างหลังโน้นน่ะ อันนี้ตุ๊ลุงนั่ง เอาไปเบียดเบียนตี้นั่งมัน ผู้หมวดก็ใจ๋เถิง เพราะว่าเปิ้นเป๋นประธานด้วยนะ ปี๋เนี่ย เปิ้นน่ะ กับเครือญาติเปิ้นนะ พิมพ์สมุทรอะ ตระกูลพิมพ์สมุทร เปิ้นจะไปเป๋นเจ้าภาพ ตอดกฐินตี้วัดพุทธศรีคีรีพูกนี่ก่ะ เจ้า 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 ขอบคุณ เปิ้นนั้นมีเอาโฮงทานไปตวย เอาหยังไปตวยนั่นน่ะ โอ้ แน่นอนก่ะ แน่นอน เออ ถ้าฝากในวัดนำนั้นแหละ ฝากในวัด โอ้ นั่นน่ะ ดีละ ฝากเปิ้นมาตามเนาะ เออ ก็ฝากซองไปละ ผู้หมวดชัยพร พิมพ์สมุทร ดีเจเหมือนกั๋นโด้เนาะ มื้อเปิ้นก็ได้มาจัดรายการแล้วนะ เจ้า ขอได้แป๋งวิทยุดีๆ ก่อน วันตี้ 18 ก็ได้ฟังกั๋นละเนาะ ปี้น้องสายใต้ ยินดีหลวงโอนเน่อ เจ้า โอ้ ไหว้สาเจ้า สา ธุ สาธุ หลวงโอน กิติลังกา สันขวาง สันขวาง เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะ แม่ เจ้า มันโนนป่าแดดนะเจ้า เออ แม่โนน แม่โนนป่าแดดเนาะ ได้ก่ะ ได้ก่ะ แม่โนนป่าแดด วันตี้ 18 นี่ดอนชัยก็มีกฐินแล้วเจ้า 18 ตุลา อ๋อ กฐินดอนชัยเนาะ เจ้า วัดดอนชัย มันเป๋นกฐินสายอะเจ้าตุ๊ลุง เออ ดีก่ะ สามัคคีอะเจ้า แล้วแต่ว่าใผจะตั้งบ้านก็แห่กั๋นไป อะ เออ อ่ะก่ะ ครอบครัวเป๋นตระกูลเนาะ เป๋นสาย เป๋นกฐินสามัคคีเนาะ ดีละ ตี้บ้านนี่ก็ตั้งตุ๊ลุง ตั้ง จะเอาต้น เอาต้นนึ่ง แล้วก็เอามารวมกั๋น เออ คนละต้น คนละต้น แล้วก็จะแห่ เข้าไป เออ อ่ะก่ะ เออ แห่เต๊ก เออ แห่เข้าไปเนาะ ฟ้อนกั๋นไปหยาบๆ เน่อ โมน จ้ะ ตี้บ้านแม่นวลนี่ก็ตั้งเจ้า อ๋อ ดีก่ะ แม่พิมพ์เนี่ยจ้ะ แล้วก็ลูกหลาน เออ แม่พิมพ์นะ สายเหนือ ดีละ จ้ะ ตระกูลเฮาเนาะ ครับ 18 เน่อ กฐินตี้วัดดอนชัยป่าแดดเนาะ ตรงกันตี้ป่าแดด เจ้า ขอบคุณเน่อแม่ เจ้า ถ้าว่า 18 ก็ตรงกับวันติ๊ดปอดีเนาะ พูกนี้วันเสาร์ เจริญปอน กราบนมัสการไหว้ถามต้านเจ้า โอ้ หลวงพ่อมานี่นะ แม่นนะ รอหาอุบาสกมา มีแต่น้องเบลมาตะ รอถ้าอาจ๋ารย์นิพนธ์ก็บอกมาตั้งแต่เดียว ตุ๊ลุงยองนี่ โอ้ เรื่องตานน้ำเลี้ยงเสียงปากก็อย่าตั้งละ ตุ๊ลุงยอง 100 วัด ปี มันจะไปอยู่ 100 วัด ปีนึ่งนี่ 100 วัดเน่อ ตี้ต้านเจ้าได้ไปถวายเสียง ถวายกำอู้กำจ๋านี่นะเนาะ แม่นนะ แม่นนะ โอ้โธ่ สุดยอด สุดยอด นี่ติดต๋ามตลอดเน่อ น้ำเลี้ยงเสียงปาก ต้านแล้วก็ได้บุญนะ เสียงจะไพเราะเสนาะหู ถวายเสียงเนาะ โอ้ เตพบุตร เตพบุตร เตวดา จบไปบุญบาเนาะ โอ้ เตสน์ก็ดี ไปตานเสียงอู้เสียงจ๋าออกอากาศต่างวัดต่างวา ต่อไปนี้อย่าตั้งฉายาเน่อ พระครูยอง 100 วัด ปีไหน 100 วัดนะ มันได้หลาย มันได้หลายปี๋นะ ปี๋ไหน 100 วัด วันนี้วันศีลเนาะ เดือนดับแล้วนะ แม่นน่ะ เก่งดับวันนี้แล้วเนี่ย ดับ 14 เนาะ โอ้ ตะกี้ตุ๊ลุงอู้นี่ วัดพระธาตุดอยน้อยไปจัด เดือนอี้เพ็งจะธรรมดาอะ โอ้ นายกมาจัดเป๋นปี๋แรกเหรอ ตี้ฝายดอยน้อยลุงเนี่ย ดี ดี แต่คึกคักนะอาจ๋ารย์ มีกาดหน้า 31 นะ กาดหมู่ครัวแลง วัดแหวนหมื่นเน่อ แข่งเฮือโดย ทำบุญนี่เนาะ อัน ครับ ศรัทธาญาติโยมสามดาวด้วยกั๋นเน่อ ต่างวัด ต่างบ้าน เปิ้นจะมาฟังผมเตสน์ธรรมอานิสงส์ตานสลากภัต อ๋อ นึ่ง นามสกุลดาวตาก สอง นามสกุลดาวเวียงกั๋น อ๋อ สาม ตาลิโย นามสกุลดาววี นึกว่าตาลิโย ดาวแฟนคลับ เฮาบอกจื้อเตื้อ หำว่าจะปั่นรถถีบมาเน่อตุ๊ลุง นี่ว่า ตุ๊ลุงอย่ารอเถิงบ่าย 2:15 เน่อ อี้เนาะ โทรมา จะว่ากั๋น จะว่าเมื่อค่ำ อันตุ๊ลุง วันนี้จะไปนอนตี้อันพวกกาวัด อาจ๋ารย์ ไปนอนบ่กะ ไปชมสัมผัส โอ้ อัน แต่ว่า ความหนาวบ่ ได้ไปจ้วยกั๋นเนาะ แล้วก็อันต้านพระครูอาจ๋ารย์เฮา อภิวัฒนวิกรมเนี่ยไปวันศุกร์ เนาะ เปิ้นจบรายก๋านแล้วกั๋น ผู้เปิดแตนผมนี่กะ เอากะ ก็ดีนะ วันศุกร์มื้อเจ๊าลุงบ่ได้ออกอากาศ ได้จัดรายก๋านเนาะ จัดเอาฟังรายก๋านไว้เปิ้น คืนรายก๋านหื้อเปิ้น กั๋นนะ วันนี้ศรัทธาญาติโยมเฮาดาสำนักเน่อ แล้วก็ต๋อนบ่ายก็มาฟังธรรมอย่างเก่ามานักหน่อยก็ดีเน่อ วันนี้ตุ๊ลุงมานี่จะเตสน์ธรรม วันนี้สงกรานต์สลากภัตเน่อ ใส่กั๋นเตสน์ตวย ฝาก โอ้โห อันนี้ศรัทธาทางแวงเงินตี้จะตั้งใจ๋ปันรถถีบมาสามดาวนี่นะ ดาวประจ๋ำแฟนคลับเน่อ เปิ้นโทรมาละ จะมาฟังตุ๊ลุงนี่นะ ก็น้อมเจิญเจริญปอนทุกท่าน ตึงบ้านเฮา อำเภอแม่แดง หมู่ 9 คนเฒ่าคนแก่เนาะ เมินๆ จะได้ฟังเตื้อนึ่ง วันพูกก็ตานสลากเอาบุญ สุนตานไว้ไปหน้าของตานหาอี่ป้ออี่แม่ของเนาะ อย่าไปลืมไปละฮีตเก่าข้างหลัง แต่ว่าก๋างเต็นท์กั๋นหมด ตุ๊เอววัดจัดเหมาะอาจ๋ารย์ อาจ๋ารย์ ต้านพระครูร้อยวัด สาธุก๋านตี้อู้ตวยเน่อ อาจ๋ารย์นิพนธ์ เข้ารายก๋านตวยนะ สาธุ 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 หลวงพ่อมานิตเนาะ วันนี้ก็ไปฟังเตสน์กั๋นเน่อ เจริญปอน ครับ นมัสการครับผม โอ้ มาแล้วครับ อาจ๋ารย์นิพนธ์ ครับ มาแล้ว วันนี้ผู้สูงวัยฟังก่อนสักนิดหน่อยเนาะ ครับ แล้วก็พิเศษสำหรับโยมพิสมัยกับคุณโยม โยมพิสมัย ดอนตัน แล้วก็คุณโยมพร ร้องวัวแดง สายแดงเชียงใหม่ พิเศษสุดๆ กับหลวงพ่อวันนี้นะครับ ครับ เดี๋ยวตอนนี้ก็จะเริ่มอ่านเลยนะครับ ความสูงวัยใครต้องผ่าน ท่านผ่านพบ เรียนมาจบครบทุกคนไม่พ้นผ่าน ความโดดเดี่ยวเสียวกมลทนละลาน มันวิ่งซ่านรุดนำหน้าอุราเลือน สังคมเมินรอเหินห่าง ทางเงียบเหงา เป็นความเศร้ากุ้มลุมมาล่าเชือดเฉือน อีกโรคามาสะดุดรุดมาเยือน เปรียบเสมือนไปรษณีย์ชี้ช่องทาง จงทำตัวเป็นขอนเห็ดได้เด็ดบ่อย ทรัพย์มากน้อยต้องถนอมอดออมบ้าง มีเท่าไร อย่าเบ่งหมด อดต้องวาง แม้แต่ช้างยังเหลืองา มีค่าเชย ถ้าให้หมดลูกและหลาน หน้าบานฉ่ำ เรื่องระกำมีมาแน่ แท้โยมเอ๋ย ยิ่งนอนเดี้ยง เตียงติดล้อ อย่าง้อเลย มันทำเฉย เลิกห่วงใย ใจ๋ดำจริงๆ แต๊ๆ เน่อ คัทยาโน ภิกขุประพันธ์ ครับ ก็มาตอนแลงเจอกันครับ เออ ครับ ครับ กราบนมัสการครับผม สาธุ อาจ๋ารย์นิพนธ์ พัทยาโนภิกขุเนาะ วัดพระธาตุดอยสะเก็ดนะ เป๋นกำกลอนเน่อ ฝากไว้กับ สว อี้เนาะ อ้าว ยังมีเวลาแถมอยู่หน่อยนึ่ง 089 โอ้ ลืมบอกเบอร์โทร 089-955-6506 ถ้ามีก็โทรเข้ามา เจ้าก็ลืมประกาศไป 24 ตุลาก็งานบุญกฐินตี้วัดป่าแดดเน่อ ตำบลแม่แลง แล้วก็วันตี้ 18 นี่ก็ตี้วัดดอนชัยป่าแดดเน่อ กฐิน วัดดอนชัยป่าแดดก็วัดแม่โนนเขาเนาะ เจริญปอน ตุ๊ลุง กดอยู่เดี๋ยวอยู่ว่าลองติดแล้วอะ เออ แม่สายทองอะ เจ้า ติดแล้วขออ่านก่อนนะเจ้า ก่อนธรรมะสั้นๆ หน่อย เจ้า อัน เอาเลย เก้าหมิ่น 10 หมิ่น อย่าได้หมิ่นประมาท เก้าขาด 10 ขาด อย่าได้ขาดศีลขาดธรรม เก้าธรรม 10 ธรรม บ่เต้าทำบุญ เก้าคุณ 10 คุณ เจ้าคุณป้อคุณแม่ เก้าแผ่ 10 แผ่ บ่เต้าแผ่เมตตา เก้าหา 10 หา เต้าหาพระนิพพาน เก้าตาน 10 ตาน เจ้าจำเจตนาศรัทธาเจ้า โอ้ กำลังใจรอบสอง จะไม่ว่ากันนะเจ้า ขอบคุณ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า แม่สายทอง ธัญญาแก้ว เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง แม่บุญพินเนาะ เจ้า หลวงพ่อสาเจ้า โอ้ มาโดยแม่หลวงอะ แม่หลวงสายฝน ห้าสาย หลุดถึงห้าสายเลย เออ น่ะ ตึง มีอยู่ มีอยู่ มันตึงได้อยู่ แม่หลวงสายฝน ตุ๊ลุงก็อู้ดี เออ ตุ๊ลุงก็อู้ดีให้แล้ว มีโยมดักปากให้พอมัน เออ ไปกาดอยู่ เออ ไปวัดอยู่เนาะ เจ้า ไปวัดอยู่เจ้า เพราะวันนี้นึกว่าบ่ได้ฟังแล้วไหล ล่องๆ ไหล ฟังของกันว่า เออ ไหล ได้อยู่ ได้อยู่ปะ ไหลผ่อ ไหลผ่อ แต่มันตึงมีนะ เจ้า มันมีหลายคืนอยู่ เพราะว่าไหล เจ้า แต่คือแต่วัน มัน แต่ว่ามันแรงกับไหล ถ้าหามันก็ฟ้า อ๋อ มาตามมาเจ้าเนี่ยกว่า ดีละ ดีละ จับอ่ะ ขอบคุณหลายๆ เด้อ แม่หลวงตี้โทรมานะ เจ้า สาธุ ขอบใจเด้อ เจ้า ให้เจ้า เจ้า พูกก็ปะกั๋นปุ้นน่ะ บุญดอยเนาะ สาธุ เจ้า สาธุ ดอยพุทธศรีคีรี ขอบคุณแม่กิมหลันเด้อ ตี้เปิ้นโทรมาหาตะวาเนี่ยเนาะ แม่กิมหลัน เจริญปอน เจ้า ไหว้สาเจ้า เออ ตังใดจ๊ะนี่ เออ ลืมเตะ เออ นั่นได้โทรหา เดี๋ยว เออ ฟัง แม่บัวลุมอะ ตลอดเน้อ แม่บัวลุมเนาะ มาปิ่นตา เจ้า เออ เจ้า เจ้า แต่กะ เออ หันเปิ้นอยู่ เปิ้นไปแอ่ว เพราะตังไหน ปุ้นน่ะ ไปตั้งแต่อันผ่อบ่อไฟพญานาคปุ้นละนี่ เจ้า เออ ไปกั๋น ไปวันตี้ 2 ปีกมาวันตี้ 6 ตี้กะ โอ้ เจ้า ฟังอยู่ตลอด แต่มันได้โทร แม่แตงอ่อนเขาว่าตี้ฟังอยู่เนาะ แม่บุญเขานะ เจ้า ฟัง ฟัง แม่แตงอ่อนเขา แม่ตังหนองหมู เปิ้นก็ฟังจัดหนักอยู่ โอ้ ตังหนองหมู ตังบ้านปี้นั้นขังเขาบอกนะ เจ้า เจ้า กำนันสุรันต์จุ่มเขียว ก็ไปวัดยังอู้กั๋นอยู่ เออ ดีกะ เปิ้นว่าไปวัด เปิ้นว่าเดี๋ยวยังโทรหา แม่บัวลุมยังโทรหา วิทยุ ตัวแทนน่ะ โทรหาวิทยุอีนี่เปิ้นว่า โอ้ บ่ใจ้ธรรมดานะ ขี่รถดำ ขับรถดำมาส่งคนเฒ่ากั๋นนะ เออ ส่งคนเฒ่ามาวัด อันนี้เขาบอกว่ายกดำ ยกดำเนี่ย เจ้า เจ้า ฟังอยู่ ขอบคุณ เจ้า ขอบคุณ เป๋นก๋ำลังใจ๋เจ้า สาธุ ไหว้สาเน้อเจ้า โอ้ แม่บัวลมมาปิ่นตา อันนี้ก็อยู่หนองสมณะเน้อ โธ่ อันนี้เปิ้นปาลูกหลานไปแอ่วก้า แสวงบุญก้า ตี้หั้นตี้นี่ คนวัดคนวาเน้อ นอนวัดตวย ขอบคุณแม่แตงอ่อนเขาตวยเน้อ แม่บุญเขา ปี้น้องตังหนองหมู เปิ้นฟังกั๋นหลาย ปดไปตังปุ้นน่ะ แม่น้อยจุ่มแก้วเขา ตังสุวรรณวิหาร โอ้ ปุ่งฮู้ก็ดี หนองเจดีย์เนี่ยหนักกำแล้วแหละ เอาแถมสาย อ่ะ เดี๋ยวจะจบรายการแล้วเนาะ เอาสายสุดท้ายเน้อ ลูกหลานครูฮอม ตังใดจ๊ะ ไหว้สาเจ้าตุ๊ลุง เออ แม่บุญพินนะ เจ้า แม่ต๋าจะโฮมเจ้า โอ้ แม่ต๋าทำแล้ว แม่ต๋า แม่ต๋าในเนาะ ฟังตั้งแต่เจ๊ามาแล้วก็เสียนี่ หยิบหลับไป ไปปิ้นหยังก่อ หลับไปผ่องอะกะ แล้วอาจจะ อันนี้ ดีละ โอ้ อย่า นึกว่าฟังธรรมครูแถมเนาะ ขอบคุณแม่ต๋าเน่อ เจ้า จบเวลาตุ๊ลุงพอดี สาธุ ขอบคุณกู้เสียงกู้สายเน่อ ก็เดี๋ยววันนี้ยังแควนหน่อย บ่ได้นึ่งข้าว เดี๋ยวไปเปิดไฟศาลาไปสวดมนต์นะกะ กวาดวัดกวาดวานี่ โอ้ ได้ 15 สาย ได้ตุ๊ลุงก็อุดเรียล่ำ นี่มันย่างให้พอง สายตี้นึ่งแม่น้อยกาดนัดเน่อ เปิ้นบอกว่า 24 ตุลางานกฐินตี้วัดป่าแดด ตำบลแม่แลงเน่อ แล้วก็สายตี้สองก็น้องเบี้ยว สายตี้สามก็แม่สายทอง ธัญญาแก้ว สายตี้สามก็สามเณรเอาหลักเฮา หมู่ก็ปะกั๋นบนดอย สายตี้ห้าก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้หกก็โยมพิสมัย ดอนตัน แม่ริม สายตี้เจ็ดก็แม่สุทัศน์ ดีมูล แสนพรหม แม่เสียว สายตี้แปดก็แม่อวน กิติลังกา สายตี้เก้าก็แม่นวล ป่าแดด 18 เน่อ ตุลาตี้งานบุญกฐินวัดดอนชัย วัดดอนชัยป่าแดดเน่อ แล้วก็สายตี้ 10 หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญนะ ตำบลเปิดจะเตศน์ธรรมเน่อ ไปฟังอานิสงส์ก๋านถวายสลากภัตตาหาร สายตี้ 11 ก็อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด ฝากกลอนหื้อกับ สว ตังหลายโดย พัทยาโนภิกขุ สายตี้ 12 ก็แม่สายทอง ธัญญาแก้ว มาอ่านกลอนโดย รอบสอง สายตี้ 13 แม่หลวงสายฝนเน่อ แม่หลวงสายฝน หนองผาขาวเน่อ ขอบคุณแม่หลวงตี้โทรมา ผู้ก็ปะกั๋นบนดอยขุนแปะ สายตี้ 14 แม่บรมมาปินตา อันนี้จิตอาสาเน่อ หนองสมณะนะ ปาลูกปาหลานไปแอ่ววัดวาอารามแถมนะ เปิ้นก็เอารถเครื่องตี้มีสามล้อน่ะนะ ไปส่งคนเฒ่าตี้มาฟังธรรม อยากเอาส่งเถิงตี้เลย ไปฮับเถิงบ้าน นี่ สายตี้ 15 แม่ต๋า แม่ตันใน แจ้ห่ม ลำปาง ได้ 15 สาย ตุ๊ลุงอุดีล่ำนะ ไปปิ้นหยัง ปิ้นหยังเน่อ ขอบคุณกู้เสียงกู้สาย ก็เดี๋ยวก็โทรมาแถมตี้ธรรมครูนะ เมื่อแลงบึดเปิ้นจะจัดเตียนตุ๊ลุงแถม เปิ้นน่ะเน่อ วันตี้วันพัดเปิ้นมาปะกั๋นแถมกำเน่อ ศรัทธา ขอบคุณตางสถานีกู้เสียง กู้ตี้กู้แห่งตวยเนาะ ตี้เปิ้นฮับสัญญาณ ลิงก์สัญญาณไป ขอบคุณปี้น้องตางเมืองฝางตวย ตางแม่แจ่มตวย ในเมืองตวย ทุกท่านทุกคนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง